เอาละ ศรัทธาคุณญาติคุณโยม วาระสองในการแสดงพระสัทธรรมเทศนา สำนักเทศน์ตักกศิลาเสียงธรรม วัดหินราบ ตำบลท่าสองคอน อำเภอเมือง จังหวัดมหาสารคาม นำเสนอนิทานยอดอิงธรรมะภาคบันเทิงในท้องเรื่อง บ่ฟังความแม่กะเสีย บ่ฟังความเมียกะจนใจ หรือว่าบุพกรรมพระโมคคัลลา พระสาวกภายซ้ายขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ก่อนอื่นต้องมีการสมมติสมัญญาฉันทานุมัติสืบต่อไปว่า ปุระโต ธัมมะสาสะเน นิสินนัง สมานามิ อาตมาภาพขอสมมติสมัญญาพระเดชพระคุณเจ้า ผู้ประดิษฐานอยู่ด้านขวามือตรงกลางคุณพ่อญาติแม่โยม เพิ่นมีนามตามโรจาวหารว่าท่านพระอาจารย์สังวาลย์ ฐานวุฑโฒ พำนักพักพิงอยู่บ้านหินลาด ตำบลท่าสองคอน อำเภอเมือง จังหวัดมหาสารคาม มื้อนี้สมมุติให้พระเดชพระคุณหลวงพ่อรับตำแหน่งแสดงหน้าที่ เป็นผู้เฒ่าในท้องเรื่อง เฒ่าแล้วบ่แล้วได้ยาย ตากะบอดพร้อม หูกะฝ้า ตากะฟาง ต่อไป มีนามว่าคุณแม่ตุรุณี ในท้องเรื่องเด้อ ศรัทธาอีพ่ออีแม่ ปริวรรตถัดไปทางตรงหน้าของอาตมา ด้านซ้ายมือของคุณพ่อญาติแม่โยม ศรัทธาพี่น้องชาวบ้านหนองกุงเต่าคือได้คุ้นชิดคุ้นเคย ท่านอาจารย์ดี เพิ่นมีนามปรากฏตามโรจาวหารว่า ท่านพระใบฎีกาจิตติศักดิ์ วรจิตติ เลขานุการเจ้าคณะตำบลท่าสองคอน เขต 1 เพิ่นได้มาแสดงพระสัทธรรมเทศนา วัดหินราด ตำบลท่าสองคอน อำเภอเมือง จังหวัดมหาสารคาม สมมุติให้พระเดชพระคุณรับตำแหน่งแสดงหน้าที่เป็นผู้สาวชื่อว่านางกนิกา กนิกาแปลว่าดอกไม้ จักสิหอมบ่หอมล่ะมื้อนี้อีแม่ พุ้นเด้อ ผู้เป็นกนิกา ท่านพระใบฎีกาจิตติศักดิ์ เสยเมวะหัง อัตตานัง สมานามิ ส่วนว่าอาตมาภาพพระอาจารย์กรวัตร สิริปัญโญ วัดสว่างนนทัน ตำบลวังหินราด อำเภอชุมแพ จังหวัดขอนแก่น มื้อนี้สิรับตำแหน่งแสดงหน้าที่เป็นลูกชายของคุณแม่ตุรุณี มีนามว่านายมานพ นิทานเรื่องบ่ฟังความแม่กะเสีย บ่ฟังความเมียกะจนใจ สิเป็นไปจั่งใดนั้น ขอเรียนเชิญบรรดาพี่น้องท่านสาธุชน จงสดับรับฟังโดยสัจจะเคารพ คารวะในธรรมะเป็นอันดีเทอญ เจริญพร ก่อนเดินเรื่องเข้าในเรื่องนิทานธรรม ก่อนสินำเอาคำสอนมาแจกแจงให้โยมฮู้ สิกี่หอยต้องมีคู สิกี่ปูต้องมีเยื้อง บ่เปลืองไฟดอกสินธาร จารย์ทองเพชรผู้ประพันธ์หันประกาศแต่งแต้มเขียนเรื่องแต่ก่อนมา เพิ่นอาจารย์กิตติศักดิ์ผู้เพิ่นเป็นหัวหน้า พากันท่องบทนิทานฉันสังวาลผู้องค์สองหักต่อรองประคองคำ พระอาจารย์กรวัตรน้อยผู้เพิ่นปัญญาล้ำจัดสรรมาปันหน้าที่ และบั้นบ่อนนี้ค่อยฟังเรื่องนิทาน บัดนี้หันไปฟังบ่อนบั้นทั้งอาจารย์กรวัตรน้อยสิออกเอ่ย เผยวาจีในหน้าที่มานพเพิ่นสิจ๋าเว้าสู่ฟังกะโยมเอ่ย บัดนี้อาตมาภาพจะดำเนินหน้าที่ของนายมานพผู้เป็นบุตรชายของแม่ตุรณีสืบต่อไป ใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว สมัยที่องค์สมเด็จพระสัมมาสัมพุทธเจ้ายังไม่ได้เสด็จอุบัติขึ้นในโลก ในเมืองพาราณสียังมีชายคนหนึ่ง มีชื่อว่านายมานพ ทำหน้าที่เลี้ยงมารดา ส่วนบิดาได้ตายจากไปนานแล้ว ฝ่ายมารดานั้นได้ตาบอดทั้งสองข้าง ไม่มีทางที่จะรักษาหายได้ การเลี้ยงมารดานั้นแม้จะเหน็ดเหนื่อยสักเท่าไร เขาก็ไม่เคยบ่น ทำหน้าที่ของบุตรให้สมบูรณ์ตลอดมา เพื่อทดแทนบุญคุณของมารดาที่ท่านเลี้ยงเขามาจนเติบกาย ทั้งเขาและมารดาก็อยู่ด้วยความสุขสบายใจไม่อาทร ก็มีนา กาละครั้งนั้น สามาตา บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นมารดาสืบต่อไป ใจความว่า ฝ่ายผู้เป็นมารดาของมานพเมื่อประสบชะตากรรม ตามืดบอดมองไม่เห็น ก็สู้ทนรอวันตาย มีลูกชายเป็นที่พึ่งก่อนจะเข้านอน นางจึงเรียกใส่ลูกชายของตนว่า นี่ละมานพเอ้ย ลูกหลา แม่นอยู่ไสน้อท้าว อดมาไขวาจา แม่มีความในใจสิเว้าต่อลูกต่อเต้า อดมาพี้เบิ่งกันนาลูกหลามานพ เป็นจั่งใดล่ะแม่เอ้ย ตื่นขึ้นมายามมื้อเช้ายามมาเสี้ยวจั่งซี้ เอิ้นลูกเอิ้นเต้า ขึ้นมาจาต้านสู่เว้าฟัง แม่นมีเรื่องอันใดล่ะแม่ ก็มีความคาเอิกคาใจ ย้านลูกย้านเต้า ความเว้าของแม่ แม่สิว่าจั่งซี้เด้อลูกหลามานพเอ้ย เป็นจั่งใดล่ะแม่ มานพเอ้ย แม่นี่ตาบอดเบื้อง บ่เห็นหงแนวใด จั่งซั้น ให้เจ้าอดสาไป ให้เจ้าอดทนไป อย่าปล่อยไล่หนีห่าง หากลูกชายนั้นวางถิ่ม อันความตายกะใกล้มอ พ่อเจ้าบ่มอดเมียนกะไคบางได้ซอยดู ซุมื้อนี้แม่ก็อาศัยเจ้าเพียงคนเดียวเท่านั้นละมานพเอ้ย อันความเว้าความว่านี่ กะย้านลูกบ่เลี้ยงบ่เบิ่งบ่แยง ยามเฒ่ายามแก่ ทั้งตาแม่ก็บอดสนอกลูกหลา เว้าจั่งเว้านี่น้อยอกน้อยใจเจ้าของละว่าติ เฒ่าก็บ่เฒ่าซื่อๆ ตาบอดซ้ำทำ เฮ็ดหยังทำหยัง อาศัยกินข้าวก็อาศัยลูกอาศัยเต้าซะเด้ลูกหลา เฒ่าจะแลแก่ชรามาแล้ว หูกะฝ้าตากะฟาง ซ้ำบ่หนำตาบอด ก็เลยน้อยอกได้น้อยใจ เอาก็น้อยใจ ซั่น คันบ่เห็นหงทางไปจั่งซี้ ผู้เป็นลูกชายนี่สิเลี้ยงดูปูเสื่อบ่ละว่าติ จั่งซั้นละลูกหลา แม่ผม อดพ่อเว้าสู่แม่ฟังเบิ่งกันนะ อันใดทุกสิ่งทุกอย่างผู้เป็นมานพ ก็ได้เบิ่งก็ได้แยง สิเลี้ยงอีแม่ตายคาเข่าเน่าคาขา ตายคาเข่าเน่าคาคิง สิเมี้ยนอัดอัดมัดอัดหีจนวินาทีจนลมหายใจครั้งสุดท้าย อันใดทุกสิ่งทุกอย่างลูกก็สิเป็นตาให้เจ้า เป็นตีนเป็นมือ อันใดเจ้าอยากได้หยังลูกเต้าก็สิหามาให้เด้อแม่เด้อ อ้าว บ่ต้องยากจักสิ่งจักอย่าง บ่ต้องคิดหยังหลาย อย่าสิน้อยอกอย่าสิน้อยใจ เฒ่าก็อยู่ซื่อๆ อันใดทุกสิ่งทุกอย่างอยากกินหยังก็บอกลูกบอกเต้า ลูกสิหามาให้เด้อแม่เด้อ โอ้ย แม่ได้ยินความนี้ในใจมาซื่นมาบานแฮงแท้ลูกหลา คำจะเว้ามื้อนี้มื้ออื่นอย่าลืมเลือนเด้อคำเด้อ แม่นจั่งใดก็เบิ่งก็แยงแม่เด้อ เอา แสดงความยืนยันคาอกคาใจให้แม่ได้ฟังคักๆ เบิ่งกะนาท้าว บ่เชื่อละว่าติ เออ บ่เชื่อว่าลูกว่าเต้านี่คันเว้าไปแล้วก็เพียงลมปาก แม่น ก็แม่ก็ย้านบ่เชื่อ เอา ย้านถิ่มละปล่อยละว่าติ เออ เว้าจริงจากใจดู เว้าจริงจากใจ แม่น เว้าก่อนหมู่ติแม่ เออ แม่นท้าว มาหลงแต่มื้อนี้ก็ได้ เอาจั่งซั้นฟังคำลูกคำเต้า ได้จ๋าได้เว้าสาบทสาบานสัญญงสัญญา และก็ยืนยันว่าสิเลี้ยงแม่ให้ตายคาเข่าเน่าคาขา ตายคาเข่าเน่าคาคิง ตั้งอกตั้งใจฟังเด้อแม่เด้อ เอา บ่เป็นหยังดอกลูกหลา อดเว้าเบิ่งกันนะ เว้าม่วนๆ เด้อท้าวเด้อ ให้โชคๆ หมานๆ เด้อมื้อนี้ สิโชคบ่ดอกแม่ จั่งว่าอยู่นี่ล่ะ บัดนี้นา อหังขอเอ่ยน้อม ว่านามพจน์ปรากฏโตน้อยายนา มีใช่การบรรยายหัวข้อธรรมจั่งใดนั้น นะ ยายเอ้ยยาย เพียงเป็นการเสนอหน้า แนะนำโตตามหน้าที่โยมเคยเห็นก็หาก มีผู้บ่เคยหากได้พ้อ ผู้เจอแล้วหากบ่จำดอกแม่ยาย นะ หากบ้านนี้ฉันได้เคยล่วงล้ำมาเทื่อหนึ่ง คงจำเถิง เพียงแต่กายเสยๆ บ่ได้ลงขันมาเยี่ยม นะ คงจำยามบ่มีได้ บางคนเห็นตั้งแต่เสือ สำนักเทศน์ตักกศิลา เสียงยามเพิ่นสาลือ ว่าเทศน์เดียวกะดา ว่าเทศน์ข้าเขากะดอ บัดเจอพ่อสิส่ำใดดอกแม่ยาย นะ มาโยมมา มาฟังเทศน์กันทอดเลย ฤๅษีเอ้ยไปทางใด ไผสนใจมาฟังธรรมให้ด่วนมาทางพี้ นิทานดีนำมาซี้ พ่อกวีเป็นคนแต่ง แบ่งหน้าที่ยกให้ หลานน้อยอ้อยคดีดอกแม่ มีนำกันสามหน้าที่ หนึ่ง พระใบฎีกากิตติศักดิ์ วรกิตติผู้เปิดม่าน สอง พระอาจารย์สังวาลย์ผู้ต่อสอน เจ้าหลานจารย์กรวัตรน้อยคอยดูเด้อแม่ บัดนี้มาฮอดแล้ว แถวโยมฟังตั้งใจใส่ อย่าฟ้าวหนี พ่อใหญ่ อย่าฟ้าวหนีเด้อพี่ บัดฟังบัดนี้ บ่แสดงสันดอกนา ศรัทธา โย นอ จั่งมาแล้วตอนนี้ มานพน้อยได้ก้อยภาคคำแถลง จั่งมาแป้งสุนทรโวหาร ต่อแม่คิงผู้ไขเสีย เอาศักดิ์ศรีเป็นที่ตั้ง เอาความจริงเป็นเนื้อตอน เอาความแน่ ความนอนสัจจังเวเป็นผูกเนม ปูพื้นให้แม่ลองเนาะ แม่นว่าแสนลมปาก หรือว่าร้อยหมื่นห้อง แต่ยังขาดความสัตย์เป็นอาบัติติดตน แม่นปนไปกะเสียเนาะ ขาดศักดิ์สินขาดความหมาน บ่มีวันโลกสิเชื่อเกื้อรักษา ความเข้มเผ็ดรักษาพริกไว้ สัญญาให้แม่พระคุณเนาะ แม่ผม โอ้ย แม่ผมให้เจ้าอย่าบ่น คอยอุ่นกะใจไหม้ ลูกว่าทันได้ตาย แม่อย่าไปหวนคิดว่าสิวางดอกไม้เวท ลงลายเซ็นสัญญาไว้ในดวงใจบ่ลืมลาย ถึงว่าลูกนี่สิตาย หากวิญญาณซอยแม่ได้ ยังสิสู้ว่าพำเพียรเนาะ ละตราบใดลูกยังบ่เมียน บ่ยอมเปลี่ยนกะใจมาก ขอวางตัวเป็นพรมพื้นให้แม่ลองเฒ่า ยามกินปลากินข้าว ถ้วยได้อ้อถ้วยได้ปน บ่ให้ยากดอกแม่ตน แนวใดๆ ลูกสิป้อน บ่เครื่องฮ้อนกะยอมมีเนาะ คิดเบิ่งเด้อดอกแม่เจ้า แม่เลี้ยงลูกตั้งแต่กี้แสนลำบากจากเพียงใด มดยุงให้บ่ให้ตอม ก้อมถนอนบ่น้อมตุ้มเนาะ ขอขุดหลุมขุดสร้างลึกท่วมหัวเจ้าของแล้วลงไปคิดนาน ลูกขอตั้งปณิธานในดวงใจอย่างแน่วแน่ บ่แวะเบิ่งว่าหลีกหนีเนาะ บ่ให้ไผได้กล่าวสิว่าเลี้ยงแม่บ่เป็นธรรม สิขอกำบ่วางมือนอกจากตายสิผ่านล่างเนื้อ ทางบ่อนใดมีหลุมคืน หลีกนำต่อบ่ขอยังสิขอเดิน ตามทางมาสู่คุณเส้นเวิง ให้ถึงเท่าดอกบ่อนหมายดอกแม่ ลูกบ่หวังสิโหดร้าย ยี่ยำเจ้าพรหมเทศ แม่นสิมีกะเมียแพง สิเชื่อมารดาเจ้า แม่อย่ามีดอกบ้องเศร้า จงเบาใจทุกสิ่ง ขอเป็นหลักให้แม่อิง ขอเป็นฮ่มให้แม่กัง เพื่อบังเบื้องกะแดดฝนเนาะ แม่นสิทุกข์ดอกยิ่งล้น หรือลำบากจนตาดอด บ่ได้นอนเป็นปีๆ ย้อนพร่ำเพียรมารดาแก้ว แม่ผมเอ้ย ยากปานใดก็ตามแล้ว ขอสาบานสิสู้ตัว แม่นร้อยปานแสนปอสิมามัดผูกไว้ ยังสิดีดให้พายพันนะ และเกิดเป็นชายลูกขอตั้งอยู่ในค่าย กตัญญูอิกตเวทิตา ตอบสนองปองตา บ่ขอฟังบ่ขอม้าง บ่ขอไล่ขอวาง บ่ยอมให้ดอกปล่อย อันคุณโอส่วนนี้ สิย่อไว้กะเทิดทูนเนาะ มาตาปิตุอุปทานัง คือภาษิตแต่เก่าพุ้นที่นักปราชญ์เพิ่นเตือนจิต ฝากมวลบุตรเป็นข้อคิด พ่อแม่เฮาคือพรหมฟ้า ไผนินทาพ่อแม่เลี้ยง หรือไผทำลายพระพรหมแก้วสองท่าน เป็นเสมือนล้างผลาญ ทำลายพรหมเทพฟ้า บ่มีพ่อหงเจริญเนาะ แม่ผมเอ้ย เว้าไปเยินก็คือเยิน ขอคุณแม่อย่าเหงาหงอย คอยถ้าดูต้องเป็นจริง จั่งกล่าวแจ้งบ่มีเบี้ยวเนาะ แม่คนเดียวถ้าลูกทำบกพร่อง บ่ต้องตามจั่งเอาว่า สิว่าลูกมามา เชิญมารดาได้กล่าว อย่าไปฮ้อนเน้อ แม่หอมได้สันดอกนา แม่ นอ จั่งซั่นละแม่ผมเอ้ย เจ้าอย่าวุ่นควายอุ่นกะใจหมาย ลูกยังบ่ทันตาย แม่อย่าไปหวนคิดว่าสิ่งว่าไร้เสียเว้น ลงลายเซ็นสัญญาไว้ในดวงใจบ่ลืมลาย ถ้าว่าลูกนี่ตายหากดวงจิตวิญญาณซอแม่ได้ สิยังสู้แม่นพร่ำเพียร แม่นเจ้าสิตาบอดทั้งสองกำทั้งสองฝ่าย ลูกก็สิเป็นหูเป็นตาแทนเจ้าหมดทุกสิ่งทุกอย่าง จนชีวิตลูกสิหาไม่ จนว่าล้มเสียหายตายเสียจากกันพุ้นละแม่ อันนี้ก็คือความยืนยันอมสากัง เป็นจั่งใด จั่งใดก็สิคอยเบิ่งดูแลแม่จนเฒ่าจนแก่ จนล้มจนตายพุ้นติเฒ่า บ่ติบ่ฉินจักสิ่งจักอย่าง แม่นเจ้าสิตาบอดเบื้องทั้ง บ่เห็นหงทั้งสองกำทั้งสองฝ่าย ลูกผู้เป็นลูกชาย อันใดทุกสิ่งทุกอย่างก็รับได้หมดทุกสิ่งทุกอย่างล่ะแม่เอ้ย เอาละลูกเอ้ย แม่ได้ยินเจ้าเว้าคำนี้ ทั้งตนแม่ก็ดีใจละมานพเอ้ย คันลูกเว้าจั่งซั่น ตนแม่ก็ขอฝากชีวิตเด้อเฒ่า ละแม่ขอเซาบ่หวนคิดเรื่องลูกชายสิไล่ถิ่ม เจ้าเป็นพิมพ์แม่เป็นเบ้า เจ้าเป็นเต้า คือเพิ่นว่า อดสาเลี้ยงมารดา อย่าสิให้เดือดร้อน บุญสิกุมเหลื่อมงำเด้อเฒ่าเด้อ บุญกุศลที่เจ้าสร้างมาก็ขอให้เป็นตปะเป็นเดชะ กุมเกื้อยามไปไสมาไสก็ให้บุญส่วนนี้แล่นต้องนำเจ้าทุกบาทย่างเด้อเฒ่าเด้อ เจ้าฟังผมเด้อแม่เด้อ ว่าจั่งใดลูกหล่า ต่อไปนี้ลูกเต้าสิเลี้ยงดูปูเสื่อเจ้า คำป้อยคำด่า คำบ่ดีคำบ่งามก็สิว่าเว้าบ่จ๋าเสียแน่แม่ นั่นแหละ มีแต่เว้ามีแต่ขับ แต่ผมเว้าแต่สิ่งดีๆ สิ่งที่เป็นมงคลกับผู้เป็นแม่จั่งซั่นตั๊วล่ะครับ เอาละเฒ่าเอ้ย คันลูกเว้าจั่งซั่น ตนแม่ก็พออกพอใจ ดีอกดีใจนำลูกนำเต้าที่ ขันอาสาสิเลี้ยงแม่ เว้าหยังขึ้นมาคือชงสิไห้เท่าล่ะแม่ ก็จักว่าเป็นจั่งใด คิดนำพ่อเจ้าผู้ที่เล่าตายไปก็พ้องกันล่ะ เอ้ย โอ้ย ก็เป็นธรรมดาล่ะแม่ ตาแม่นี่คงสิบอดสิเบือง เอาล่ะ เป็นจั่งใดก็ดี แต่ว่ามื้อนี้นั่น เป็นจั่งใดล่ะแม่ แม่ก็ล้าเมื่อยพอแฮงแล้ว สิขับเข้านอนพักผ่อน ครับ ส่วนว่าตัวของเจ้าสิไปเล่นทางใดบ่ คือสิเข้านอนโลดลูกหลาเดี๋ยวเนี้ย เอาว่าสิไปเล่นอยู่ตัวละแม่ เอาไปทางไหนล่ะท้าว ไปทางก่ำหนองกุงเต่าพุ้นล่ะ คุ้มใต้พุ้นล่ะแม่ เออ ไปหาเล่นแส่เล่นสาว โอ้ ตามภาษาผู้บ่าวคนหนุ่ม เออ ตามภาษาวัยรุ่นก็เป็นธรรมดาแหละแม่ เอา จั่งซั่นก็พักผ่อนซะเด้อ อันแนวอยู่แนวกิน ลูกเต้าก็แต่งเตรียมไว้ให้ทุกสิ่งทุกอย่างทุกประการแล้วเด้อแม่เด้อ เออ คันซั่นแม่ก็สิกินข้าวกินน้ำแล้วก็สิฟ้าวเข้าหลับเข้านอน คันสมพ่อมาก็มาเด้อลูกหลาน อย่าไปอยู่ดกอยู่ดื่นเด้อ บ่โดนดอกแม่ ไปซะท้าว โสตหะมานโว ฝ่ายว่านายมานพหนุ่มได้ทำเพียรต่อผู้เป็นมารดาเช่นนั้น อยู่ต่อมาเขาก็อยากได้ภรรยา เขาจึงออกแสวงหาหญิงที่ถูกใจในหมู่บ้านเดียวกัน เขาได้ไปผูกพันกับหญิงสาวคนหนึ่งที่พ่อแม่ได้ตายจากแล้ว ซึ่งมีนามว่ากันนิกา ไม่รู้ว่าเธอจะพออกพอใจหรือไม่ ในวันหนึ่งเขาจึงไปถึงบ้านของหญิงสาวกันนิกา และเอ่ยเผยวจีต่อนางว่า มาฮอดบ้านฮอดเฮือนผู้สาวก็บ่กล้าขึ้นบ้านขึ้นเฮือนดอกแม่ ด้วยความอายของวัยรุ่นก็เป็นธรรมดา โอ้ย ก็สิเอิ้นใส่ผู้แส่ผู้สาวก่อนดอก ซาลือหลายว่าสาวคุ้มใต้นี่มีแต่ผู้งามๆ บ้านหนองกุงเต่าว่าซั่นว่า งามคักปานใดสิเว้าสิจ๋าเบิ่งกะนา แม่นมีผู้ใดอยู่เฮือนบ่น้อ ผู้สาวทางนี้ก็ได้ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของหญิงสาวที่ชื่อกันนิกา สืบต่อไป ซึ่งมีเนื้อในใจความว่า สากันนิกาสาวศรีเมื่อเห็นพี่มานพหนุ่มมาบ้านของตนเช่นนั้น จึงพูดเร็วพลันออกไปว่า เป็นจั่งใดน้อข้าพี่มานพ 10 ปีล้ำ 20 ปีล้ำบ่เห็นกายมาพ้อเทื่อ เห็นพี่ไปแต่คุ้มเหนือบ่เห็นมาคุ้มใต้ วันนี้หากต่างหลาย อันแม่นกันนิกาฝัน หรือแม่นกันนิกาเป็นความจริงน้อ พี่มานพครับ พี่มานพขา มาส่งหวานแต่เช้าแท้เนาะ ผู้สาวนี่ก็ได้ มาหวานจั่งใดเนาะ บ้านหนองกุงเต่าปลูกอ้อยเบิดบ้าน มันก็สิหวานคือน้ำอ้อยตั๊ว หวานคือน้ำอ้อยน้ำตาลนี่แหละว่าติ มันก็ธรรมดานั่นล่ะ มันอยู่ใกล้โรงงานน้ำตาลพุ้นพี่ คือโพดคือโพ แต่ผู้สาวบ้านนี่ต้อนรับขับไสก็ดีทุกสิ่งทุกอย่าง บ่อึดบ่อยากดอก เอาเป็นจั่งซี้ดอก หมู่ 2 หมู่ 22 เนี่ยพุ้นพี่ บ่อึดบ่อยากจักสิ่งจักอย่างล่ะว่าติ จั่งซั่นล่ะ อันเป็นจั่งใดคือเป็นสีแปลกๆ สีต่างๆ เสียเด้คุณพี่ แปลกๆ ต่างๆ จั่งใดล่ะคำแพง อ้าว บ้านเมียงเมียงฝาย ตั้งแต่ฝนตก ตั้งแต่บุญเข้าประดับดินก็บ่มาจักเทื่อ อันตะพัดลมแรงลมวอยๆ มานี่ จั่งใดจั่งสอดจั่งพ้อ สนอมันเป็นจั่งใด มีเรื่องกิจการประการใดคุณพี่ ย้ายมามื้อนี้อ้ายบ่ได้ไปคุ้มเหนือ คันว่าไปคุ้มเหนือก็สิไปเล่นน้ำปลา ที่อ้ายไปคุ้มกลางอ้ายก็สิไปเล่นน้ำหมู่ซื่อๆ ดอก ที่อ้ายมาคุ้มใต้มาคุยแฟนและสู่ หาเทื่อบุญส่งอยู่ พ้อยยื้อย่องยาม จั่งซั่นล่ะพะนางเอ๋ย โอ้ คือเว้าเป็นสีแปลกๆ แท้ ใกล้โชคใกล้หมานไปล่ะครับ เอ้า ก็ใกล้แล้วล่ะพี่เอ้ย ใกล้แล้วล่ะว่าติ มื้อนี้ก็วันที่ 10 แล้ว มื้ออื่นก็อีก 5-6 มื้อ ก็แม่นวันที่ 16 ตอนต่อมื้อโชคมื้อหมานนั่นน่ะคุณพี่ ว้าย โชคทางอันนั้นบ่ได้ว่าจักสิ่งจักอย่าง บ่ได้ถามโชคทางนั้นจั่งซั่นเด้ล่ะ เอา บ่ได้ถามโชคทางนั้น สิถามโชคทางใดซะนะ อันมันมีเรื่องอันใด คือว่าจั่งซี้ดอกล่ะ คำแพง ยับมาใกล้ๆ พี่สิเว้า เอา ใส่หูน้อยสู่ฟัง กะยับใกล้ปานนี้ล่ะ เว้าลงโค้งลงโค้งอยู่ไว้ล่ะ วนไปวนมาซะดอก เว้าตรงๆ โลดเปียง เว้าชัดๆ โลดเปียง กับผู้บ่าวมาหาผู้แส่ผู้สาวก็เป็นอายธรรมดาล่ะ ถามอีพ่อทายกคนติล่ะ อ้าว อายเฮ็ดหยัง เจ้านี่ ตอดตอดตอดเข้าไปก็มาเนาะเจ้าก็ได้ อย่าไปอยากอาย อยากตอดมันโลด เอา เฮียนเจ้าก็มีป่องอยู่ติล่ะ เอา ก็ธรรมดานั่นล่ะ เฮียนใหม่สมัยโบราณเนาะ มันก็เป็นจั่งซี้ล่ะ โบราณล่ะว่าติ คือว่าจั่งซี้ดอกล่ะ คันว่าโชคว่าหมานมันจั่งซี้ซั่นตั๊วล่ะหา มันจั่งใดคุณพี่ พี่อยากยับสวนหม่อนมาซ่อนสวนหมี่ จ้ะ พี่อยากยับสวนหมากหมี่มาซ่อนหมากขนุนจั่งซั่นล่ะนางเอ๋ย เอา อยากยับสวนหม่อนมาซ่อนสวนหมี่ แม่น มักหยับ อยากหยับสวนบักมี่มาซ้อนป่าบักขนุน จั่งซั้น อันซะเว้าผิดหรือเว้าถืก บักขนุนกับบักมี่มันกันเดียวกันซั้นตั๊ว อ้าว มันก็เป็นภาษา ซะว่าอยากหยับสวนหม่อนมาซ้อนสวนมี่ อยากหยับสวนบักมี่มาซ้อนสวนบักทุเรียน ซะว่าจั่งซั้น เอ้า ก็ภาษาโบราณโบราณเนาะ เพิ่นก็เป็นคำกำขวามจั่งซั้นตั๊วล่ะนะ โอ้ ภาษาพญาจีบแสจีบสาว อันคันสิเว้าจั่งซี้ เว้าให้ฉันคิดน้อยคิดใหญ่พี่เอ้ย เป็นจั่งใดล่ะ เจ้าสิมาเว้าให้กรรณิกาคิดน้อยคิดใหญ่ คิดน้อยคิดใหญ่ เฮ็ดให้ฉันไปเจ็บยามหลับยามนอน คิดผันเฟ้อละเมอลอย ท่อนตั๊ว คันเจ้าสิเว้าจั่งซี้ ว้าย สิมาหาเจ็บมาแต่ไสเนาะนี่ก็ได้ เอากะจักแล้วก็เว้าเป็นพิสังเนาะ เว้าให้คิดเนาะ อภิสังกะสิว่าหยัง เป็นคำพังเพย เป็นคำเว้าคำจา เป็นพญาเกี้ยวสาวจั่งซั้น เจ้าบ่เข้าอกเข้าใจติล่ะ เอากะบ่ล่ะ คำโบราณโบราณนี่บ่เข้าใจล่ะว่าติ ซุมื้อนี้มันสมัยใหม่แล้ว สมัยใหม่แล้ว เฟซบุ๊ก ไลน์เขาก็เล่นหากัน ซุมื้อนี้เขาบ่มาเว้าหากันดอก เขาพิมพ์หากันโลดพี่ เอาจั่งซั้นกะสิฟังคำใหม่ๆ เด้อล่ะเด้อ ว่าจั่งใด พี่มานพนี่อยากแปลงทางข้ามสะพานท่องเที่ยวไต พี่ยังยับเข้ามาใกล้ สาวใส่เข้าใส่กัน โอ้ เพราะว่าได้ยื้อย่องยามจั่งซั้นล่ะนาง มาเว้าเป็นตาย้านแท้ อิหยัง สาวใส่ใส่กันพะนะ ก็จั่งซั้นตั๊วเนาะ มันเป็นจั่ง อันว่าอยากหยับสะพานท่องเที่ยวไต จั่งซั้น อยากเป็นสะพานเงินสะพานทอง ก็จั่งซั้นตั๊วล่ะ อันเว้าอยู่เดี๋ยวนี้คิดมักสติเดี๋ยวนี้ โอ้ย ก็คิดมักก็จั่งได้ตาวมาหา จั่งซั้นตั๊วล่ะ มักหม่องใด คนบ่ได้จบบ่ได้งามมันมักนางหม่องใดพี่ นางหม่องปากนี่ล่ะล่ะ หม่องใดปากมันเป็นหยังพี่ ปากสีแป๋ๆ อยู่ตั๊วล่ะนาง โอ้ มันเป็นจั่งซั้นติ ก็จั่งซั้น มันจั่งเว้าดูติพี่ เออ พี่ก็มักคนจั่งซี้ สเปคพี่ก็จั่งซี้ล่ะล่ะ โอ้ พอมาเห็นก็ถืกอกถืกใจ เบิ่งรูปร่างฮ่างคิง เบิ่งทั้งนั้นทั้งนี้ อันใดทุกสิ่งทุกอย่าง คือจั่งคู่สร้าง คือคู่แปลง คือสมคือสร้างนี่ล่ะล่ะ หลายปานใดบัดนี้ หลายปานใด เงินอยู่ในถุงในยามมันน่ะ โอ้ย ก็บ่มีดอก จั่งสิมาหามักแสมักสาวนั่นน่ะ ว่ามันหลายปานนั้นติ คันมักแสมักสาวนี่ก็ อ้าว มันก็หลายแหละเนาะ เงินคำกำแก้ว คันบ่มีนั่นน่ะ สิมาหามักหาศูนย์หาบ่ายบ่ได้เด้อพี่เด้อ สมัยซุมื้อนี้เป็นผู้หญิงนี่ธรรมเนียมให้มันคล่อง ว่าแน่ ตีนผมให้ลำเกียง ตีนสิ้นกะซ่างมัน เพิ่นว่า เอามาสั่งเว้าสั่งว่าแต่นี่ก็ได้ มันผิดแปลกคำโบราณโบราณซั่นตั๊วล่ะ เอาบ่ลำเพียงดอก ซุมื้อนี้กะซ่างมัน อันแต่มันสิเป็นหยังล่ะพี่ แล้วแต่มันได้ละว่าติ เออ คือว่าจั่งซี้ดอกล่ะเอ้ย ว่าจั่งใดล่ะพี่ มักนี่คือมักคักมักแน่ มักสาวกรรณิกานี่มักโพดมักโพจั่งซั้นเด้ล่ะ มักหลายว่าซั่นเถาะ สาวบ้านหนองกุงเต่าเนี่ย ก็จั่งซั้นตั๊ว ถืกอกถืกใจหลาย เอา เบิ่งสีสันหน้าก็ถืกใจหลายแล้วตั๊วล่ะ เอา มักบ่มักบัดเนี่ย เป็นจั่งใด นั่งอยู่หั่นบัดเนี่ย นั่งกินน้ำอยู่หั่น สูบยา ฟังความในจิตในใจของกรรณิกา โอ้ เจ้าสิเว้าสิจาละว่าติ เอา ก็สิเว้าสิจาละเนาะ สิมาเว้าลอยๆ บ่ได้เด้ ว่ามักพี่มักชายบ่ จริงอกจริงใจบ่ คันพี่มาเว้าจั่งซี้ว่าจริงอกจริงใจบ่ละว่าติ เออ เข้าตามซอกออกตามประตูแล้วเนาะ เฮ็ดตามพ่อตามแม่เพิ่นพาประพฤติมาซะตั๊ว ฮีต 12 คอง 14 ซะตั๊วคุณพี่ ผู้สาวกับโบราณโบราณคือกันตั๊วนี้ก็ได้ เอาลองเว้าลองจาสู่อ้ายฟังเบิ่งดูล่ะ ฟังเด้อ จ้า ฟังได้ก็ฟัง เอา ฟังบ่ได้ก็อย่าฟัง ฟังอยู่เด้ล่ะ นี่ บัดนี้นา จะเลินพรมา คันเห็นนางละ โยมศรัทธาพี่น้องใหม่ พี่น้องไกล พี่น้องไกล ที่ไหลเข้าว่าลางมานะ พวกพ่อลุงน้อแม่ป้าหน้าบ่าว ทั้งอาวางนะ ทั้งสีกา คณะนางนะ หมู่สตรีน้อสาวน้อยละ วันนี้เป็นดอกวันเมืองละ คือผ่านมาบ่แปรเปลี่ยน เดือนกะเดือนอีกเกิง บ่เปลี่ยนขึ้นกะแม่นแล้ มนะ และเห็นโยมต่างยิ้มแย้มนะ พองหัวแจ่มสะออนเจ็บ สองตาแนมหลานคนเดียว บ่เกี่ยวแลขนมทองนะ เมาลุ่มเอานอ แต่องค์น้อย เพิ่นถือว่าเป็นของแปลก แยกไปใส่ล้วนมองกอง สายตาจ้องแม่นบ่ว่างนะ เบิ่งโลดทอบ่ได้จาง คือนางวิทย์งานวัดเบิ่งจนตา เป็นมันว่าสร้างทอว่าบ่ไป วางนะ เพิ่นว่าซาแต่องค์น้อย ก็ตามใจแต่สิเบิ่ง พุ้นพ่อออกแม่ออกเอ้ย อาตมาคนใจเถิง เบิ่งลงไปบ่ขี้คร้าน บ่แถมแบ่ง อย่าเบิ่งโดนนะ ในตอนนี้อาตมาทั้งสาม บ่ได้ท้าฮอดแปงนะ แนวพระเทศน์บ่แม่นลาม ข้ามัดจำสัญญาเซ็น ข้ามาดข้าบ่มีจอยละ เจ้าสิใส่สมพันลายถวายน้อย ก็ตามใจแต่สิใส่ คุณพ่อออกแม่ออกเอ้ย คันใส่หลายบ่เกียดซ้ำ คันใส่น้อยจักจังดาดาดานะ จังว่าหยอกเจ้าเล่นกะลองแกดอกเจ้าเบิ่ง มันสิเย็นจังนา หรือสิฮ้อนนะ ว่าดังไฟนั่นล่ะนา โอ้ย นอ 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 เอนอ นั่นแล้วนะ ในตอนนี้ กันนิกาซอยนะ ก็ให้พาที่ขี้เหตุวานนะ ยามได้ฟังวาจา มานพใส่มากล่าวอ้าง ตะลึงเกอว่าเติมนะ ที่มานพนะ แต่เป็นดงเสือบ่พายละ บ่กายมานอพอเถื่อ แต่ผัดเกิดเป็นเหือ บ่เคยเถือกว่าทาย ลอยน้ำว่าขี้ลองนะ ตั้งแต่เกิดเป็นของบ่เคยเถือกไผตี เป็นนาลีบ่เคยคุย ผู้บ่าวไก่กะเลิงไก่ละ เปรียบดังไส้บ่เคยทางนะ หนทางป่า บัดน้ำบ่เก็บมานบเฮ้ย หนทางป่า บัดน้ำบ่ แต่เกิดในใหญ่มา เพิ่งสิมีมื้อนี้ ขี้ชายว่าเอา ว่าหังหอมนะ คันสิเว้าอ้อมค้อมนะ เสียเงียนบ่เผยให้ปม อมความจริงไว้ทางใน กระจ่างขาวโบราณอ้างนะ นางจังเผยคำอ้างนะ บ่อำอึ้งสองเนือง มานบ ในเมื่อหวนคำหนึ่ง ว่าตนเองเป็นกำพร้า ละเอาดอกเก้ามองนะ คิดต่อมวลกับพี่น้อง กะหนูยากแสนเข็ญ มีคนเห็นสมควร ว่าสิพอดอกเอาได้ละ ตัดสินใจสาธินา เผยวาจาเว้าต่อพี่พี่ ว่าจังได้หลาย แม่นฮักแม่นมักกันบ่ล่ะ คันแม่นฮักน้องอีหลี ให้คนแก่มากล่าวเว้า ยินดีพร้อมนะ ว่าอยู่นำนั่นละนา โอ้ย นอ โอ้ย นอ นอ เอ นอ เอ ละนา เป็นจังใดล่ะ โอ้ย มาคักมาแน่แต่พี่ เป็นเมียๆ เนี่ยล่ะพี่ มันบ่ได้ว่าโดนซะนี่ เป็นทรงบ่สวงบ่ได้ล่ะว่าติ สวงแน่อยู่ดอกพี่ เออ คือว่าจังซี่ดอกหล่าเอ้ย ว่าจังไหนพี่ พี่ ได้ฟังแล้วเป็นจังไหน เป็นจังไหนบัดนี้ เอา พี่อยากได้เจ้านี่ไปซอยเบิ่งพรหมแถน เอาไปแทนมนต์มังอีกเบิ่งแย่งงูลาย เออ บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้องอีกทั้งแม่ เออ บ่เอาไปเป็นเขย เอาไปเป็นคู่สร้าง เจ้าสิพ่อเว้าว่าจังใดล่ะคำเอ้ย พ่อตกลงปลงใจบ่ล่ะนาง บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า จังซั่น เอาไปเป็นภรรยา แม่น ไปเป็นน้องเป็นแม่ จังซั่น อันเว้าอยู่เดี๋ยวนี้ อันอยากให้กันนิกานี่ไปเบิ่ง อันแม่ใหญ่ตุลุนีแม่เจ้าติพี่ เออ ผู้ตาบอดเพิ่นเสียตาดาราเอ้ย หรือว่าตีว่าอ้ายนี่มีเมียสิเสียตา ก็เลยบ่มักบ่แพงกันจังซั่นล่ะ อันบ่ตีดอกพี่เอ้ย น้องบ่ตีดอก น้องแฮงอยากไปเลี้ยงย่า ไปเลี้ยงย่า ย่าก็แฮงตาบอด จังซั่น ซ้ำบ่หนำเฒ่าสะเลแก่สะลา ตาบอดแล้วบ่แล้ว ทั้งมีโรคประจำตัวเป็นโรคเบาหวานความดันว่าซั่นเถาะว่าติ สัมปปิโรคจังซั่นล่ะล่ะ โอ้ป๊าด แล้วอยู่จังไหนกินจังไหนล่ะพี่ อันหมู่เจ้าอยู่นำกันสองคนนั่นเว้ากันแต่ละค่ำแต่ละคืน จังซั่น อันลาวเคียดลาวขมให้คนเป็นบ่พี่ ตาบอดๆ นั่นน่ะ โอ้ย ลาวบ่เคียดบ่ขมให้คนจักสิ่งจักอย่าง เป็นคนวัดคนวา โอ้ มีศีลมีธรรมพอสมมาพาควรอยู่ตัวละล่ะ โอ้ เป็นจังซั่นว่าซั่นเถาะ ก็จังซั่น เว้าดีเว้างาม อันใดทุกสิ่งทุกอย่างอ้ายก็ปรนนิบัติปัฏฐากลาว อันใดอยู่อันใดกินแนวอยู่แนวกินอ้ายก็เฮ็ดให้อยู่ให้กินเหมิดจังซั่นล่ะล่ะ โอ้ เจ้าก็ดูแลแม่ส่ำเป็นทั้งลูกสาว โอ้ย ลูกชายผู้อยู่ใน ผู้เดียวกันว่าซั่นเถาะ ก็จั่งซั่นตั๊ว แม่ก็คือพระพรหมของลูกของเต้า โอ้ อ้ายก็เลยอยากได้เจ้านี่ไปซอยเบิ่งอีแม่ของเฮาแน่ พอดี พอดีเด้พี่มานพบัดเนี่ย พอดีอันใด อันนี้ก็ได้ อันกันนิกานี่ก็พ่อก็ตาย พ่อก็ตาย แม่ก็ตาย ไว้กำพร้อยตัวนี้ก็ได้ โอ้ย เป็นลูกกำพร้าอาศัยเพิ่น อาศัยเพิ่น เออ อยู่นำลุงนำป้านำอ้าวนำอาพี่น้องป้องปายบ้านหนองกุงเต้า อยู่แก้มบ้านแก้มเมืองเพิ่นไปนี่ล่ะ มาเว้าเป็นตาหลีตนแท้ล่ะ แม่นอยู่แม่นกินจั่งใดล่ะคำแพง โอ้ย ก็พอได้อยู่ได้กินอยู่ล่ะพี่เอ้ย เขียนฝ้าย ตำไหมตำฝ้าย เฮ็ดสู่อันสู่แนวตามหน้าที่ผู้ย่าผู้หญิงนั่นล่ะพี่ เว้าจั่งเว้านี่เป็นหญิงเดี่ยวแล้วก็สู้ชีวิตตั้งแต่พ่อแม่ล้มเสียหายตายเสียจากพุ้นล่ะว่าติ จั่งซั่นล่ะ เป็นตาเหลือตนคักบ่คุณพี่ ก็เป็นตาเหลือตนคักตั๊ว อันใดทุกสิ่งทุกอย่าง อันพี่ อันใด แต่ว่าเพิ่นว่าจั่งซี่เด้บัดเนี่ย เอาว่าจั่งใด คันสิว่าสิไปอยู่นำจั่งซี่ จั่งซั่น สิไปเป็นลูกสะใภ้ สิเป็นผู้รับใช้ย่า สิไปเป็นลูก เอ้า เป็นเต้าอีกเนี่ย ก็เป็นธรรมเนียมเป็นธรรมดาจั่งซั่นล่ะล่ะเอ้ย ก็แม่นอยู่ มันหังบ่ทันได้แล้ว บ่ทันได้แล้วล่ะว่าติ มันยังค่าดองเด้ล่ะพี่ โอ้ย ค่าดองก็สิเอาอยู่ติล่ะนาง เอาก็สิเอาตั๊วเนาะ ผู้เป็นลุงเป็นป้า ผู้เพิ่นเลี้ยงใหญ่มา พาใหญ่ย่ำข้าวหมกจดก๋วย จกข้าวป้อมก๋วยเปี้ยฮี้ก้อม เพิ่นก็สิอยากได้ค่าขนมข้าวต้ม ค่าน้ำหนอกน้ำนมอยู่ตั๊วคุณพี่ โอ้ ค่าดอก ค่าดอง ค่าน้ำนม อะไรทุกสิ่งทุกอย่าง บูชาคุณผู้เป็นบิดามารดา ก็จั่งซี่แล้ว เห็นบ่ จั่งเพิ่นเอาบักเขียบมาให้จั่งซี่แล้ว ผู้เพิ่นย่ำข้าวหมกจกข้าวป้อมจั่งซี่แล้ว พี่น้องป้องปาย เออ มาดี เพิ่นไปเพิ่นมา เพิ่นก็มายื้อกะยามจั่งซี่แล้ว เอามาฝากเจ้าละว่าติ เออ เพิ่นได้ข่าวว่าสิเอาบุญศีลกินทาน เพิ่นว่าสิแต่งการแต่งงาน เพิ่นก็มาผูกแขน เบิ่ง เห็นบ่ ผู้ละ 20 ผู้ละ 100 นั่นน่ะ เออ ผู้ละ 20 ผู้ละ 100 อ้ายก็บ่ได้ว่าจักสิ่งจักอย่าง ให้อ้ายถามแน่ล่ะเอ้ย ว่าจั่งใดพี่ คันว่าค่าดองเนี่ยสิเอาหลายปานใด จั่งสิสมมาพาควรล่ะนาง อันอย่าฟ้าวเด้อพี่เด้อ เป็นจั่งใด อันสันเขียนใส่กระดาษไว้อยู่ ป๊าด คือมาเตรียมพร้อมดีแต่มาจีบ เอิ้นน่ะ ผู้บ่าวมาจีบก็ได้ อันว่าหนึ่งอันเทิงเว้าเทิงเขียน กูสิเอาส่ำใดน้อ สิเอาหลายเอาหน่อย สิเอาหมื่นเอาล้าน สิเอาแสน ก็คิดอยู่เด้ เอา 200,000 300,000 ล่ะว่าติ อันเทิงคิดเทิงเขียนนั่นล่ะพี่ เจ้าเขียนมาว่าจั่งใดล่ะ อันโบราณพ่อแม่เพิ่นว่าจั่งซี่ เพิ่นว่าจั่งใด อันเพิ่นว่าลูกสาวกกมาดค่าราคาหลายว่าซั่นว่า ว่าซั่นล่ะว่าติ ลูกสาวปลายมาดค่ากว้างเงินหมื่นทองแสนพะนะ ป๊าด มันเป็นตาแพงแท้นี่ ฟังโลดเด้อ เออ ลูกสาวปลาย เป็นจั่งใด มาดค่าเงินหมื่นทองแสน เงินหมื่นทองแสนมันหลายปานใดนั่นล่ะ เงินหมื่นทองแสน ส่วนว่ากันนิกานางนี่ติพี่ เป็นจั่งใด เอาหลายปานใด บอกมาเลย ลูกสาวเดียว จั่งซั่น สิเอาหลายปานใดล่ะ เฮ้ย แม่ออก เอาหลายปานใดก็ถามแม่เบิ่งเปียง สำหรับลูกสาวหล่า เออ กันนิกาลูกสาวเดียว ว่าเบิ่ง บ่เอาหยังพอดี เอามาสั่งบ่ จะได้กระได ฟรีไปเลยพะนะว่า ให้ฟรี บ่เอาหยังพอดี ฟรีไปเลย ก็ตั้งอกตั้งใจแล้วนี่ก็ตั้งคิดยากว่าสิเอา 200,000 300,000 บ่ได้กระได เออ สิไปเลี้ยงเอาหญ้า สิไปเลี้ยงเอามูลเอามังดอก โอ้ บ่ให้ยากดอก จั่งเว้าบ่ได้ติฉินค่าดองจักสิ่งจักอย่าง บาทหนึ่งสลึงหนึ่งก็บ่เอานำ บ่ ว่าติ บ่เอาจักบาทจักกำดอก พร้อมที่สิอาสาไปเลี้ยงอีแม่ผู้ตาบอด พร้อมทุกสิ่งทุกอย่าง เจ้ามาดีแท้ล่ะ ย่าปวดขาก็สิเหยียบขา แหน่ ย่าปวดแขนก็สิบีบแขน จั่งซั่น ย่าปวดคอก็สิกำคอซะตั๊ว เอาสิมากำคอ ก็สิบีบ ก็สิบีบคอซะตั๊วเนาะ เออ ก็ว่าจั่งซั่นแหละเจ้าก็ได้ เว้าผิด เว้าผิด ปากเบี้ยงชาย เว้าจั่งเว้านี่สิไปดูแลแม่ของอ้าย ก็ส่ำว่าแม่ผู้หนึ่งล่ะว่าติ จั่งซั่นล่ะพี่ ก็คือแทนผู้เป็นบิดามารดา จ้า ของเจ้าผู้ตายจากไปแล้วล่ะว่าติ เออ พี่ เป็นจั่งใดล่ะ มันเดิกแล้วลมวอยวอย หนาว ดาวพวมสิเต็มฟ้าอยู่ แต่ว่าอ้ายก็หนาวหนาวได้ล่ะ หนาวก็ธรรมดาล่ะพี่ ยับมาใกล้ๆ มันลมแรงเฮือใดบุ บ่ ยับมาใกล้ๆล่ะ ว่าจั่งใด มันลมหนาวพอดี ว่าจั่งใดคือสิยับไปใกล้แท้ ยับไปใกล้ว่าสิกอดเนาะ คันว่าหนาวก็ได้ ว้าย มาสร้างว่าแท้ สิมากอดจั่งใด ว่าเป็นตาอุ่นให้เนาะ อ้วนๆก็ได้ บ่ได้ว่าเจ้าไป อุ้ย บ่ได้ก็ได้ อันผู้สาวผู้ ขอโทษเด้แม่ พี่ มันคือไปฮอดปอกพอดีล่ะแม่ ข้อยก็ลืมเบิ่งตอนนั้น เจ้าเป็นจั่งใดเนาะพี่มานพ โอ้ย คนอ้วนนี่ตาฮักตั๊ว เออ อ้วนก็อ้วนคือกันล่ะเนาะ อย่ากอดผิดคนเด้อพี่เด้อ กะจักล่ะเนาะ นี่ก็ได้ มันสิได้ปรับไหมใส่ความกันเด้ โอ้ย ตกอกตกใจกูก็ได้ เอา อันพี่ ว่าจั่งใดล่ะ มันเดิกแล้ว มันเดิกแล้ว ข้อยย้าน ก็สิกลับ ข้อยย้านแม่เจ้าลาวนอนก่อน กลับไปนี่ให้ไปเว้าสู่ลาวฟังเด้อพี่ ไปเว้าสู่ลาวฟังล่ะว่า ว่านางอันนี้ชื่อว่านางกันนิกา กันนิกา อยู่คุ้มทางใต้ ทางพุ้นล่ะ ทางบ้านหนองกุงน้อย บ้านหนองกุงน้อย อันนี้หนองกุงใหญ่ อันนี้หนองกุงใหญ่ ย่างไปอีกมันหนองกุงน้อย เจ้าอยู่คุ้มพุ้นเดียวล่ะ จ้า ทางห้วยพุ้นล่ะพี่ ผู้งาม งามเด้อพี่เด้อ ผู้งามคัก งามคัก บอกแม่เจ้าเด้อ เดี๋ยวข้อยสีตาเบิ่งก่อนล่ะ เอาจะสีคักสีแดงก็งามนั่นล่ะ โอ้ สมมุติว่ามันงามแล้วก็แล้วเปียง งามก็งามล่ะ บ่ได้ว่าดอกนี่ก็ได้ งาม งาม ผิวผ่อง ผิวพรรณ เปลือกเนื้อนมไข่เด้อพี่เด้อ จังซั่น ให้ไปบอกลาวเด้อพี่เด้อ เอาจังซั่นก็บ่ยากดอกล่ะ อ้ายสิลงบ้านลงเฮือนลงซาน คันได้ความจังใดนั่น ฟ้าวแล่นมาเลยเด้อพี่เด้อ มาบอกกัน อ้ายสิอันใดทุกสิ่งทุกอย่างเจ้าก็รอความสำเร็จอยู่นี่ อ้ายมักผู้ใดแม่ลาวก็สิมักนำล่ะล่ะเอ้ย จ้า จ้า เอากันนี่ จังซั่นอ้ายไปก่อนนะล่ะเด้อ จ้า จ้า พี่เด้อ โสตหะมาณโว ฝ่ายว่านายมานพหนุ่มหลังจากได้ตกลงกับสาวกรรณิการ์แล้ว เขาก็รีบลงจากบ้านของหญิงสาวนำเรื่องราวไปเล่าสู่มารดาของตนฟัง เมื่อมาถึงบ้านจึงเอ่ยเผยวาจีต่อผู้เป็นมารดาออกไปว่า แม่ครับ แม่ครับ แม่เอ้ย อยู่ทางใดนอนี่ก็ได้ เอาก็อยู่ในเฮือนในซานนี่แหละลูกหลาน นอนไปล่ะแม่ เอาก็นอนบัดหลับแน่ตื่นแน่ สละตามภาษาผู้เฒ่านั่นล่ะเฒ่า หลับแน่ตื่นแน่ล่ะว่าติ เดี๋ยวนี้มันดึกปานใดแล้วล่ะเฒ่า มันก็ดึกแล้วตัวละแม่ อ้าว พอได้เข้าบ่อนเข้าสะซานเฮาละล่ะล่ะ เอา เจ้าไปเล่นไสมา ไปเล่นไสมาลูกหล่า ไปเล่น ลองเว้าว่าจาสู่แม่ฟัง แม่นมีเรื่องมีราวหยังสิมาเว้าสู่แม่ฟังติ เอา ก็มีข่าวดีก็จังได้มาหาแม่จังซั่นตัวล่ะครับ เอาข่าวดีแนวใดล่ะเฒ่า เอาข่าวดีนั่น ผมไปเล่นผู้สาวทางบ้านหนองกุงน้อยพุ้นล่ะแม่ หนองกุงน้อย ทางคุ้มใต้พุ้นล่ะ ก็เลยถืกอกถืกใจ ก็เลยถืกอกถืกตาจังซั่นเด้ล่ะแม่ เอามาว่าจังซั่นเนาะ บัดนี้ตามความแม่คิด แม่ก็อยากให้เจ้าอยากได้ลูกอยากได้เมียอยู่ดอกหล่า อ้าว คำว่าเมียว่านี่ ผู้สาวว่านั่น มีนามว่าแนวใดซั่นเด้ลูกหล่า เดี๋ยว มีนามว่าจังใดล่ะว่าติ มันเป็นคนจังใด รูปร่างจังใด รูปร่างห่างคิงจ่อยผอม บางอ้วนจังใด เว้าสู่แม่ฟังเบิ่งกันนา มาถามคือเจ้าของเห็นฮุ่งแท้แม่ใหญ่นี่ก็ได้ ก็จักแล้ว โอ้ย เจ้าของตาบอดเด้ล่ะแม่ จักแล้ว แท้มันอ้วนมันพีนั่นแหละเนาะ รูปร่างห่างคิงเป็นจังใด โอ้ย มาโพดมาโพดแท้เนาะนี่ก็ได้ ว่าจังใดเฒ่า คือว่าจังซี่ดอกแม่เอ้ย จังใด นางผู้นี้เป็นคนงาม เป็นคนคล่องกิริยา อาการเขา อากัปกิริยาของเขาก็งามคล่องดีๆ เด้แม่ นั่น บัดนี้สิ่งหนึ่งที่เขาเสีย นั่นก็คือเสียพ่อกับแม่ ล้มเสียหายตายเสียจาก เขาเป็นกำพร้อยจังซั่นเด้ล่ะแม่ กำพร้ากำพร้อย ก็จังซั่นตัว อยู่เฮือนผู้เดียว สู้ชีวิตเพียงลำพังเพียงผู้เดียว อ้าว อันใดทุกสิ่งทุกอย่างก็เฮ็ดผู้เดียวหมดจังซั่นเด้ ผมก็เลยหลีโตนซั่นเด้แม่ โอ้ย บัดญิงผู้นี้ก็พอดำพอดีล่ะแม่ พอดำพอดีจังใดว่าดี เจ้าเฒ่าชะแลแก่ชราตาก็บอดๆ จังซี่เนาะแม่เนาะ ก็บอดแล้ว บัดนี้แม่เอ๋ย เขากะพ่อแม่ก็มี ข่อยก็สิเบิ่งมาแยงเจ้ามาเลี้ยงดูปูเสื่อ โอ้ ซอยผมจังซั่นได้แม่ คือสิคล่อง คือสิงาม คือสิดีคักล่ะแม่ แต่ว่างามคาเอิกคาใจของลูกเต้า ที่มาเว้าสู่แม่ฟังนี่มักหลายซั่นติเฒ่า จังซั่นมักหลาย พ่อแม่ก็บ่ยัง บ่ยังแล้ว แม่ก็มักคือกัน ลูกกำพร้าล่ะ มันจะค่อยมีอกมีใจ จังซี่ได้แม่ ถืกอกถืกใจ ได้เฮ็ดได้สร้างได้ทำให้หน้าฝาทาง ให้เจริญมั่งมีสีสุขก็ย้อนว่าลูกกำพร้านี่ล่ะ ลูกหลานมันจังค่อยมีอกมีใจ ก็จังซั่นตัวละแม่ เห็นพร้อมยอมตามอยู่หรอว่าติ เอามาอยากฮู้จักซื่อแท้ อยากฮู้จักซื่อหรอว่าติ แม่น ฟังดีๆ นะแม่เด้อ เขาซื่อว่าจังไหนล่ะ นางนี่ซื่อว่ากันนิกา อีหยังเกาะ กันนิกา กันอีกา กันนิกา เอ้า บ่แม่นกันอีกา แม่นหยังนี่ บ่แม่นกันอีกา กันนิกา เอ้า มาสร้างว่าสร้างเว้าแท้เนาะบัดนี้ โอ้ย ซื่อกะคล่อง ซื่อกะม่วน ซื่อกะงาม แปลว่าดอกไม้พุ้นล่ะแม่ งามคักตั๋ว ลักษณะนี่เขาเป็นคนจังได๋ รูปร่างห่างคิงนี่เป็นจังได๋ เว้าสู่แม่ฟังเบิ่งกัน แม่เอ๋ย ส่วนว่านางนี่ขาวอยู่นั่นแล้ว แต่ผมแดงทั้งหน้าผาก ปากกะแปะๆ คางบ่ำๆ ขำโก้อยู่ใน ลูกนั่นนัดนางไว้สิไปจาอมขอ บัดนี้สิ่งสำคัญ ไปเว้าไปจาไปจีบนางแล้ว ราคาค่าดอกค่าดองเขาก็บ่เอาจักบาท เอาฟรีไปเลยว่าซั่นแม่ หยุดเดี๋ยวนี้มานพ มาหยุดคือเว้าคือหนังจีนแต่ละแม่ อัน เป็นจัง เดี๋ยวเบิ่ง เป็นจัง อันอีกันนิกานี่ อาปาดโท อันลูกยายมาขี้คุ้มบ้านหนองกุงใต้ หนองกุงน้อยนั่นติ มาเว้าว่าถือหูแท้บัดนี้ก็ได้ เอาจังซั่นติล่ะ ก็จังซั่นตัวละแม่ อันอีผมแดงเทิงหน้าผาก เพิ่นว่าหญิงแบบนี้เป็นหญิงม้างศาสนาตัวละ เอามาสั่งเว้าสั่งว่าแท้ละแม่ อันเป็นหญิงกะลีบ้านกะลีเมียงตัว มาสั่งเว้าสั่งว่า ก็คือย่อยกย่องเขาว่าอยู่ผู้ดีผู้งาม พ่อแม่ก็ล้มเสียหายตายเสียจากว่าหั่น ก็คือย่องเขาอยู่ คือสิมาติเขาทั่วทีปทั่วแดน คือสิเอาโบราณโบราณออกหน้าแท้ละแม่เจ้าก็ได้ ก็จังซั่นตัว ที่แรกแม่ก็ว่าแม่นผู้อื่นผู้ไกล ก็ว่ามันสิดีกว่านี้ เอามาเว้า อันภาษาหนังขายาน่ะ เขาก็หามแห่อ้อมบ้านอ้อมเมืองอยู่ตัวเท้า มึงบ่ฟังข่าวฟังข่าวหยัง ฟังข่าวฟังข่าวอันใดล่ะแม่ อันหนังขายาหนังมาอ้อมผ้าน่ะ เขาแห่อยู่วื่นวื่นวื่น แห่หยัง อันบักใดบักใดก็ฮู้จักเบิด โอ้ย เจ้าก็จะไปฮู้จักนำเขา ปานเห็นฮุ่งนำเขาเนาะก็ได้ เขาว่าจังซั่น สิไปปราบปรามเขาไปทั่วทีปทั่วแดน เขาก็ผู้ดีผู้ของผู้งาม บ่เคยผ่านชายใดมา บ่เคยมีผัวมาจังซั่นนี่ล่ะแม่ นั่นล่ะ อีกันนิกานี่ ลูกยายมาขี้ถี่นั่น เลิกซะลูกหล่า ไปเล่นพู้น ยายมีคุ้มไต เอ้า เพิ่นรวยรวยตัวลูกหล่าเดี๋ยว เขาบอกว่าเข้าหูแต่แม่ใหญ่นี่ก็ได้ เอ้า ไปหม่องใหม่ซะแม่ว่านั่นน่ะ อาสิไปหม่องใหม่จังใดแม่เอ้ย ผมนี่มักคนนี้ พออกพอใจผู้นี้ ถืกสเปคหลาย ถืกโฉลกหลาย คันสิไปจีบผู้ใหม่ผมก็บ่ไปดอกแม่ เนี่ย ก็บ่พออกบ่พอใจดอก แล้วก็สากเกิดได้ใหญ่มาก็เห็นผู้แสผู้สาวเพียงผู้เดียวก็สิไปมักไปตัดสิน ตกลงปลงใจโลดเนาะล่ะเอ้ย เจ้าก็ได้สั่งบ่คิดบ่อ่านเบิ่งบ้าง ก็จังซั่นตัวมันจังได้เนาะ เมียก็ได้ บัดนี้ และในตอนนี้นะ เจริญสุขสวัสดีตอนนะ เจริญโอนคณะญาติมวลนักปราชญ์พี่น้องผู้ฟังและเทศนานะ และในตอนนี้ มารดาไทย ไขประตูเปิดปอง แม่นว่าตาเจ้าของสิบ่มองเบิ่งได้ แต่ฟังแล้วหากเข้าใจนะ ละผู้สิมาเป็นลูกสะใภ้ มีนามว่ากันนิกา ส่วนบิดามารดาได้เฒ่าตายไปแล้ว ละนางหากสวยอยู่นั้นแล้ว เตรียมผมแดงทั้งหน้าผาก ปากแปะแปะข้างบำบำละคำ กูว่าอยู่ในนะ ละมาลมเอ้ย ให้แม่ขอหามไป หาผู้ไม่สานออกคำ ย่านมันทำการงาน สิบ่พอกันเบาย้อนนะ โบราณสอนเอาไว้ ไผผมแดงทั้งหน้าผาก เพิ่นว่าหญิงแบบนี้เป็นหญิงม้างศาสนา นั่น ละมาลมเอ้ย ทั้งกินจิกนาง บ่เป็นตาเสียกันห่วมดอกคำเอ้ย มันสิเว้าบ่ฟังความ มันสิเว้าบ่ฟังความ ผิดจารีตเหตุบ้าน อย่าเอาถอนในแม่ของ นะ ละมาลมเอ้ย สัน ชาติใหม่ไผ อ้อ ผู้ใดว่าเอาสันเดือนนอก นั้น ละปลูกเฮือน ความจอมพูน พวกสิจอดนอดันอื่นนะ มนุษย์เอ้ย ไม่อินละ ที่เอาเฮ็ดฟืน เพิ่นก็เอาไม้แห้ง ตัวพัดเอาไม้เป็นมาเฮ็ดฟืนเผาจูด และคำเอ่ยคำพิสูจน์ดู เบิ่งก็ได้ทางสิไหม้ยาสะฟัน นะ อันที่บางน้ำจันทร์บ่สมหมู่กุญชาลุม สัวสิเอาพายสารมาลองลอยกะผิดเป้าว่า แนวคนกินก็คือเขาว่า อย่าเอาดินมา เขียวมุม คำเอ่ยคำ ผู้อาบตุมกับนะ ละเออ ผู้อาบน้ำกับเกือกตม ผู้ใดใกล้สิเกี่ยง พูดลองเว้ากับเบิ่งกันนะ ละมนุษย์เอ้ย เพิ่นห้ามร่วมกับคนบ้า ห้ามจะต่อกับคนเมา โอ้ย อย่าสิเอาคนเมามาแอ่วกินกับอันอย่างละ ละสิเดินทางต้องดูเท่าว่า สิเอาเมียต้องเบิ่งอ่างเด้อคำเด้อ สิเบิ่งสร้างให้เบิ่งห่าง ละสิเบิ่งนางให้เบิ่งพ่อเบิ่งแม่ เบิ่งคนเฒ่าเบิ่งคนแก่ เบิ่งศีลทานที่อ่านไว้จั่งถึงหม่องละบ่อนควรนะ ละมนุษย์เอ้ย บางคนซื้อดอกบางวัน แต่ก็จ่อยจั่งคันเบ็ดนะ ละสุนทรจานทอง เพิ่นเขียนก็เอาไว้ ไม่ก็ไม่มีเนาะ ไม่น้อย ไม่เลย คันไม่ลืบ คือเลือบตรวจเบิ่ง ได้อันใดศอกนั้น อันใดสั้นว่าแลยาว นะ ละมนุษย์เอ้ย ไอ้แม่ ขอท่านเฒ่าอย่าเฝ้าด่วน เอาไว้หลาย ละเอาเมียผิด ผิดจนตาย ภาคขยายโบราณ เบา คำว่าเอา เอานี่นะ บ่แม่นเอาเล่นเล่นนะ เอาเล่นเล่นคือ ที่เดียวคือ เดียวกะจางละ ละคำเอ่ยคำน้อยกะลูกออกมา สัวปานใดจะต้องหมุนทน คำปล่อยผู้ไฟเมีย ละเพิ่นว่า คนหน้าเนื้อใจเสือโคร่ง คันเรือนโลบนะ แม่นี่เรียนมาครบนะ แม่เรียนจบมาพอแฮง จั่งได้แปลงละคำตานนำเสือโบราณ ลองดูน่าฟังมันดา ลูกฟังเสื้อคำแม่ บ่มีทางสิต่ำต้อย ไปฟังบาง ที่แม่เตือนแล้วละนาง ลูกคำ โอ้ย จั่งซั่นละลูกหล้ามานพเอ้ย คำแม่บอกแม่เว้า อันว่าญิงญิงนี่ เพิ่นว่าเป็นหน้าที่ของบิดามารดาหาคู่ครองให้ลูกให้เต้า สิเหมาะสมแนวใดก็ต้องฟังแม่ซั่นตั๊วลูกหล้า สิไปเอาแต่ใจเจ้าของมักเจ้าของชอบได้จั่งใดมานพเอ้ย เสียแม่โลด อย่าเอาเถาะลูกหล้า ผมแดงทางหน้าผากนี่ผิดฮีตผิดคองหลายแล้วว่า ติ ผิดฮีตผู้เฒ่า ผิดคองผู้เฒ่าตั๊วลูกเอ้ย ปากแปะๆ คางบ่ำๆ ขำโก้อยู่ข้างใน แม่น ญิงซุมนี่เป็นญิงบ้านแม่ผัวล่ะว่าติ เออ ก็จั่งซั่นล่ะลูกหล้า อ่ะแม่เอ้ย เจ้าน่ะมันเฒ่าหัวโบร่ำโบร่ำโบราณ เฒ่าบ่ถืกฮีตบ่ถืกคองก็แม่นเจ้า ต่อไปนี่แม่เอ้ย อันใดทุกสิ่งทุกอย่างเจ้าบ่ฟังความลูกความเต้า นึ่งข้าวกินเองต่อไป เอา ซอยเหลือเจ้าของเอง เอามาว่าจั่งซั่น ก็สิว่าจั่งซี่ตั๊ว เจ้าสิไปติหยังทุกสิ่งทุกอย่าง ผมมักผู้ใดเจ้าก็คือบ่เอานำ ตั้งแต่กี้ตั้งแต่ก่อนคือสอนอยู่ว่าให้ลูกให้เต้านั่นไปเบิ่งไปแยง อ้าว ผู้แส้ผู้สาวเอามาแล้วก็มาเมี้ยนมัดอัฐิ มาเลี้ยงเจ้า มาดูอาสาดูแลเจ้า เมื่อผมไปแล้วจั่งซี่ เจ้าบ่เห็นพร้อมยอมตานจั่งซี่ เอาล่ะ มันเว้าบ่เข้าหูกันเด้แม่ คันมันดีแม่ก็ว่าดี คันมันบ่ดีแม่ก็ว่าบ่ดี แม่นี่อาบน้ำฮ้อนมาก่อนเจ้า แน่ อันเรื่องจั่งซี่จะสามารถเว้ากับแม่เถาะลูกหล้าเอ้ย มันบ่ดี เปลี่ยนใจใหม่ซะ เว้าคำหนึ่งก็ว่าเจ้าของเกิดก่อน เว้าคำสองก็โบร่ำโบราณเนาะ เจ้า ก็จั่งซั่นตั๊วผู้เฒ่าเนาะ เจ้าเชื่อหลายแล้วว่าติ คำโบร่ำโบราณก็ดี เอาก็เชื่อนั่นล่ะ โอ้ย หูก็สั่งบ่บอดคือตามันเนาะนี่ก็ได้ นี่ ก็มาโพดมาโพด จั่งซี่แหล้ว ลูกเต้านี่คันเว้านำดีผัดเป็นป่องงองแปงแยงไปทั่ว คำเจ้าเว้าเจ้าว่าตั้งแต่กี้เจ้าลืมเจ้าเลือนแล้วติลูกหล้า มันบ่ได้ลืมดอกแม่ แต่ว่าสิ่งเจ้าเฮ็ดให้ลูกให้เต้าบ่พออกบ่พอใจ อันใดทุกสิ่งทุกอย่างเจ้าก็ตินินทาว่าญิงจิกหน้า ญิงบ่ดำบ่ดี ญิงนั่นญิงนี้ เขาก็บ่ทันได้แสดงอากัปกิริยา บ่ทันได้เห็นฮอดหน้าฮอดตา วาจาเขา เจ้าก็บ่เคยพบบ่เคยพ้อเนาะแม่เนาะ เอา โบร่ำโบราณเพิ่นก็เว้าเพิ่นก็ว่าคือกันเด้อแม่เด้อ เอา เพิ่นว่าคนตาบอดนี่บ่ให้เข้าฮ่วมเฮือน คนตาเบียนบ่ให้เข้าฮ่วมบ้าน มันก็สิแม่นเจ้านี่ตั๊ว ของคนขี้คร้านบ่ให้ฮ่วมชายคา ก็จั่งซั่นตั๊ว เฒ่าตาบอดตั๊ว โอ้ย สิผู้ดำผู้เดียวนี่ตั๊ว มันเป็นจั่งซี่แหละลูกเต้า สิว่าจั่งใดเนาะ คันแม่เว้าแนะสอนในทางที่ดีผัดมาสอนแม่ตื่มซ้ำ เอา อันนั้นก็แล้วแต่มึงเด้อเฒ่าเด้อ คันว่าตั้งใจว่าสิเอาแล้ว แม่สิห้ามแนวใดก็คือสิบ่ฟัง เจ้าอยู่ซื่อๆ แม่ แต่ว่าเรื่องไปทางหน้าเนี่ยแม่บ่รับผิดชอบนำ เอาบ่รับผิดชอบก็บ่ต้องรับผิดชอบ ผมมักผู้นี้ ผมก็สิเอาผู้นี้ เออ เจ้าอย่ามาขัด เจ้ามาขวางอะไรลูกเต้าเด้อแม่เด้อ อยู่บ้านก็อยู่ซื่อๆ คันว่าเจ้าขัดเจ้าขวาง ข้าวข่อยก็สิบ่นึ่งให้ ข่อยสิบ่ปรนนิบัติปัฏฐากเจ้าจักสิ่งจักอย่าง มือข่อยก็เป็น ตาข่อยสิบ่เป็นหยัง ข่อยก็สิบ่เป็นจักสิ่งจักอย่าง โอ้ บ่ฟังความ ไอ้เฒ่าตายอยู่นี่ ผู้ดำผู้เดียว ฟังเต้าให้นึ่งข้าวกินเอง เอาเลย ลูกเต้าบ่ฟังความพ่อความแม่ รถแก่ลงกรุงเทพฯ แต่ติ มันก็แล้วแต่ล่ะแม่ มันก็โพดกับโอ้เนาะลูกเอ้ย เออ สิหนีไปผู้ดำผู้เดียว เป็นอังทางเทเนาะลูกหลาน นอนซะเจ้าแม่ นอนซะ ผมสิ เอาไป ไป ไป ขี้คร้านเว้า ขี้คร้านจ่ม เออ จั่งซั่นล่ะ เว้ากับผู้เฒ่ามันก็เสียสะเสียไส้ คือเพิ่นเว้าเพิ่นว่าน่ะยาย เฮ้ย ตั้งแต่กี้ก็ว่าอยู่ดอกว่า ลูกว่าเต้ามักผู้ใดก็สิมักนำ บัดนี้บ่เห็นพร้อมยอมตาม ก็สิลักไปซะก่อนดอกแม่เอ้ย โอ้ย เสียอกเสียใจ แต่เล่นผู้สาวมากก็ได้ ผู้สาวก็ตกลงปลงใจ เมื่อนายมานพได้ด่ามารดาอย่างไม่ปราณีเช่นนั้นแล้ว ด้วยความรักที่มีต่อสาวกนิกา เขาจึงไปที่บ้านของหญิงสาวกนิกาเพื่อเล่าเรื่องให้เธอฟัง พอไปถึงบ้าน เขาจึงเอ่ยเผยวาจาต่อนางออกไปว่า กาเอ้ย กนิกา ผู้ใดมาเอิ้นกากาอยู่นี่เนาะ คนชื่อกนิกาปานใดก็ยังมาเอิ้นกากา แม่นผู้ใด เอา ผู้ใดก็เปิดประตูส่องเยี่ยมมาเบิ่งสั่นหลา มาเอิ้นขึ้น ก็อ้ายนี่ล่ะ อ้ายมานพนี่ล่ะ อ้ายใดก่อ อ้ายมานพ อ้าว เอา มันหลายผู้หลายคนปานใดที่นี่ก็ได้ เนาะ เอา กะจักละกะว่าอ้าย อ้ายเนาะ บ่บอกชื่อเสียงเรียงนามเนาะ มานพหนุ่มนี่แหละ โอ้ มานพ เออ อันมันเป็นจังไหนพี่ เป็นจังไหน เขียวค่ำเขียวดึกเขียวเดือนมาแท้ มันมีเหตุฮ้อนประการใด ฟ้าวคักหลายเอ้ย เอา ฟ้าวคัก กะจังซั่นตั๋ว สิได้ไปอยู่นำคักๆ นี่ติ คือจังฟ้าวจังฟังแท้ มันมีเรื่องอันใด โอ้ย ก็บ่สั่งเว้าสั่งว่าเนาะ เจ้าก็ได้ จังใดซั่นนะ มีเรื่องมาแจ้งเหตุด่วนให้เจ้าฟังจังซั่นเด้ล่ะ ด่วนส่ำใด ส่ำไฟไหม้เฮือนบ่ โอ้ย คักกว่าไฟไหม้บ้านไฟไหม้เฮือนพุ้นล่ะ ข่าวดีก็มี ข่าวร้ายก็มีจังซั่นเด้ล่ะ มันเป็นจังใดพี่มานพ ข่าวดีเทื่อหนึ่งนั้น อ้ายไปฮอดบ้านฮอดเฮือน ก็เลยแจ้งสาธุกสุขดิบเบิ่งอากัปกิริยาของเจ้าว่ามาเล่นเจ้านี่ล่ะ เว้าสู่อีแม่ฟังนั่นติ เออ ทีแรกก็บ่ทันได้บอกชื่อเจ้าเด้ล่ะ เออ ลาวก็เลยเห็นพร้อมยอมตาม หญิงแบบนี้น่ะแม่มักหลายว่าซั่นว่า พ่อแม่ล้มเสียหายตายเสียจาก แม่มักคักหลาย ลาวถืกคิงว่าซั่นเถาะ ก็จังซั่นตั๋วล่ะ ว่าเป็นกำพร้ากำพร้อย โอ้ย ถืกพอดำพอดีนี่ล่ะ คันได้เป็นลูกสะใภ้สิฮู้จักความว่าซั่นเถาะ มันสิเลี้ยงผัวใหญ่ ผู้นี่ล่ะสิเป็นนางไพร่ของแม่ว่าซั่นว่า ปาดปาดปาด อันนี้คือเรื่องดีที่หนึ่งซั่นนี่ล่ะ ลาวปลูกต้นยอไว้อยู่ตั๋วเนาะ ใส่ปาก ลาวก็เป็นอยู่ ยออยู่หน้าบ้านพอดำพอดีล่ะ ติ บัดนี้เรื่องที่สองเด้พี่ เรื่องที่สองอ้ายก็เสียอกเสียใจอยู่ เอา เสียอกเสียใจหยังอีก ลาวก็เลยถามว่าจังซี่ซั่นเด้ล่ะ ว่าจังใด หญิงชื่อนี่มีชื่อว่าจังใด หญิงนี่มีชื่อว่าจังใดว่าซั่นล่ะ พี่ว่าจังใดบัดเนี่ย พี่ก็เลยว่ากันนิกาว่าซั่น เออ ลาวว่าจังใดบัดนี้ ลาวก็เลยเบิ่งไปเบิ่งมา เบิ่งผู้เฒ่านับไม้นับมือของลาวว่า เอ้า หญิงผู้นี้เด้อว่าซั่นว่า ชื่อว่ากันนิกา เออ ลาวว่าจังใดบัดเนี่ย ผมกะแดงทั้งหน้าผาก เอ้า ปากแป๋ๆ คางบ่ำๆ ขำโก้อยู่ข้างใน ตาบอดๆ มันสามารถตีเป็น หญิงผู้นี้เนี่ยนะ เป็นหญิงม้างแม่ผัว หญิงม้างศาสนา หญิงบ่ดี หญิงบ่คล่อง หญิงบ่งาม ปาดโธ่ หญิงบ่ถืก เจ้าของตาบอดๆ มันสิงามปานนั้นติ ขี้ข้าหน้าหมาย่านี่ เออ มันคือโพดคือโพแท้ เอา ลาวเว้าลาวว่าจังซี่ แต่พันบ่ทันได้ไปเลี้ยงอยู่ ข้อยกะสูนให้ข้อยด่าซะเถาะพี่มานพ เอ้า อันตีปานนั้นติพี่ ตีสันนั่นน่ะพี่ กะตีคักปานนั้นน่ะ อันตาบอดๆ นั่นน่ะ อันผมแดงนั่นน่ะ เออ เขามาขายอยู่นำบ้านนำเฮือนนำซองน่ะ ย้อมมื้อละแปดสีก็ได้ อ้ายก็บอกอยู่ดอกว่า อันใดทุกสิ่งทุกอย่างโบร่ำโบราณ มันกะถิ่มกะปะกะปล่อยบ่ได้ติแม่ ว่าซั่นว่า ปาดปาด ลาวบ่เอาดอกว่าบ่ถืกโฉลกวะ ว่าซั่นว่า กูสูนแท้เนาะ บัดนี้ กะสิมาแล้วกะสิมายิงบ้านแม่งซองมาผิดกัน ว่าซั่นว่า อันเว้าอยู่เดี๋ยวนี้ อันเจ้าสิเว้าคอย เจ้าสิถิ่มสัน มามักสัน มาบอกมื้อเนี่ย มันบ่แม่นถิ่มดอกหลา อ้ายก็มาแจ้งข่าวสู่ฟัง อ้ายก็มักเจ้าอยู่ แม่นบ่ แต่วิธีการนี่จักสิได้เจ้าบ่ อ้ายก็บ่รู้ อ้ายก็บ่ทราบจักสิ่งจักอย่าง ว่าความฮักนี่อ้ายฮักท่อฟ้าพุ้นนี่ล่ะ ฮักหลาย ฮักโพด ฮักโพ แต่เฮาสิได้กันบ่ล่ะนาง เฮ็ดจั่งใด มีวิธีทางออกบ่ล่ะ ลองเว้าสู่อ้ายฟังเบิ่งดู นี่ บัดนี้นา เมื่อนั้นกัณณิกาลา ฮู้ความจริงจากอีแม่เอ๋ย นึกว่าเป็นข่าวดี กะกลับกลายเป็นข่าวร้าย ความหมายมันกะพาย นะ ตอนนี้มายาเล ความเสียเพกะออกท่า ทำเป็นที่เช็ดน้ำตา เอาน้ำลายเติมปายสยายเก่า ว่าเผาพร้อมนะ ออกอุบายขายข้าวต้มนะ อมความจริงไว้ทางใน ญาติทั้งหลาย ไผใคร่เห็นดีนำ หากได้ชายดอกคนนี้นะ แม้เขาตาบ่ดี บ่กี่วันกะคงมวย นอนในโลงเถิกอย่างกี้ เมื่อพลาดท่าเสียที หากคนลวงหลอกล่อ ให้สายสู้ได้หัวใจนะ เพราะว่าแล้ว นาง างจึงทำคาถาให้นะ อาลัยจมฟูมฟายนะ เช็ดน้ำตาด้วยมือขวา ป้ายน้ำลายด้วยมือซ้ายนะ สร้างมาเหลือใจหาย เหลือใจแฮง สาดบ่ได้เพียงนะ เพียงมานพเอ้ย ถ้าหากน้องบ่ได้อายนะ กับคุณพี่ต้องตายโหง ใจประสงค์อยากครองมูล กับเพื่องบุญพระอ้วนอายนะ จั่งแม่นนางเสียดายอาย น้องมาเสียดายอาย ขออยากตายให้สิ้นซาก ที่มานพ มาคิดสั้นแท้หลายเอ้ย บ่ได้บ่ฮักกันก็สิมาตาย อันแนวอยากบ่ได้กิน อันแนวหิวบ่ได้เคี้ยว บ่สมตั้งว่าท่าคอย พี่ แม่นหยังล่ะ สิมาฮ้อง ฟังคักๆ เด้อ หม่องนี้เด้อ ฟังแล้วก็คิดคักๆ เด้อ พี่มานพ เออ อ้ายก็คิด อ้ายก็นั่งฟังอยู่นี่ล่ะ พี่มานพเอ้ย ผู้ชายมีตั้งหลายร้อยนะ น้องบ่เชื่อน้อใจไผ น้องเชื่อใจพี่มานพ แต่พบกันในวันนั้นเองละ เหลือแฮงหัน เหลือแฮงหาว เหลือแฮงคอย เลยบ่พ้อน้ำออกบ่อ รอกะได้ทอรอ รอโดนหลายอาจสิรอ โอ้น้ออายกะซ่างเป็นนะ พี่มานพเอ้ย ถ้าหากน้องกะหนีเวรนะ จากคุณพี่ต้องเป็นผี บ่เชื่อใจกะลองตี น้องสิแทงคอตาย ให้เท้ามรณา มีนะ พายมาเพียน น้องบ่เว้า ไผมาเอา น้องบ่ว่า พี่มานพ เป็นจั่งใด คือโศกคือเศร้าคักแท้ โอ้ย ไผมาขอน้องบ่เกี่ยว รักแต่พี่เพียงคนเดียว ถ้าชาตินี้บ่ได้อาย สิตายถิ่มนะ ให้สวงใจนั่นล่ะนา โอ้ย นี่นอ ซั้นละพี่มานพเอ้ย ผู้ชายมีตั้งหลายร้อย น้องบ่เชื่อน้อใจไผ จั่งซั้น น้องเชื่อใจพี่มานพ แต่พบกันในวันนั้น เหลือแฮงหั้น เหลือแฮงห้าว เหลือแฮงนางรอคอย เลยบ่พ้อน้ำออกบ่อพี่เอ้ย รอก็ได้ทอรอ รอโดนหลายอาจสิรอ โอน้ออ้ายกะซ่างเป็ด เจ้าสิตั๋วฉันติพี่ ฉันสิฆ่าโตตาย ฉันสิเอามีดแทงคอเจ้าของตายให้คนได้ซา อย่าสิเฮ็ด ว่าผู้สาวพลัดพรากจากผู้บ่าว ผู้ดาวขี้ตั๋ว ผู้บ่าวบ้านหนองกุงน้อย ผู้บ่าวบ้านโคกลามนี่มันขี้ตั๋วคน อ้ายเก่ง บ่ได้ตั๋วจักสิ่งจักอย่างล่ะ เอ้า เอ้ย บ่ได้ตั๋วก็ว่าบ่เอาเนาะ แม่เจ้าบ่มักเจ้าก็สิบ่ได้เอาข่อยเท่านั้น เฮาก็หาวิธีทางแก้ หาวิธีทางการให้มันอยู่ร่วมกันได้จั่งซั้นตั๊วล่ะ อ้าว สิ คือว่าจั่งซี้ล่ะเอ้ย เสียจั่งใดสิแก้ คันแม่นเจ้าสิมาคิดสั้น สิมาแทงคอหอยเจ้าของตาย จ้ะ ก็เสียดายรูปร่างฮ่างคิงเจ้าผู้สดผู้สวยงามของอ้ายมักแล้ว ฮักนำแต่เพียงผู้เดียว มีความจริงใจให้เจ้าแต่เพียงผู้เดียวล่ะ เสียดาย เอ้ย แต่เจ้าแม่ แม่เจ้าบ่เสียดายนำแม่ เอ้า ส่วนแม่ก็ส่วนต่างหากดอกล่ะเอ้ย กันนิกาเอ้ย ไปอยู่นำมันสิอยู่ได้บ่ล่ะพี่ อยู่ได้ มันสิบ่คือหมากับแมวนั่นติ ลาวบ่เห็นหุงดอก คันสิไปก็ได้ ลาวก็อย่าไปสนใจกันตอนนี้ก็ได้ อันบ่ให้สนใจกัน เก้าสิฆ่า 10 สิฆ่า คันป่วยตายก็ไคบ้างเด้ล่ะ สิมาแทงคอฆ่าเจ้าของตายบ่หันแม่น จ้า พี่ขอเว้าอย่างแปลนๆ ถ้าบ่ได้น้องเป็นเมียซ้อนพี่ก็บ่ยอม ติ แม่นว่าเฒ่าตาบอดสิอยู่บ้านอยู่เฮืองก็ตามเถาะ จ้า ซาดว่าคนตาบอดบ่เห็นหนทางเดิน บ่เห็นดอกว่าผู้ใดไปผู้ใดมา เอาจั่งซี้ซะล่ะ ว่า เพื่อเป็นการขอโทษขออภัย จ้า ไปได้อยู่รวมนำกัน ติ ไปนำอ้ายซะล่ะ ถามพี่น้องเพิ่นดูเพิ่นเห็นพร้อมบ่ล่ะพี่ เอา เพิ่นก็สิเห็นพร้อมยอมตามจั่งซั้นตั๊วล่ะเนาะ ติ เห็นพร้อมว่าซั้นเถาะ ก็จั่งซั้นตั๊วล่ะ อันคันสิไปยามนี้ เออ คนก็สิเห็นเด้พี่ คนสิเห็น คนสิเห็น สิไปยามใดล่ะล่ะ ไปกลางคืนนี่คนสิเห็นเดิกๆ ดื่นๆ เออ สิไปยามใด อันไปช่วงคนพ่อพุ่มผู้พุ่มผู้แหมพี่ พุ่มผู้พุ่มผู้ประมาณตีใดล่ะล่ะ อันพี่น้องบ้านหนองกุงเต่าเพิ่นว่าจั่งซี้เด้ พ่อใหญ่บ้านหนองกุงเต่าเพิ่นว่า อีพ่อทายกว่าจั่งใด ตี 4 พะนะ ว่าจั่งใดอีกวะ ตี 4 ไปนำกัน ตี 4 โอ้ น้องกับพี่ไปตี 4 นำกัน แต่แหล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 ่ ปะนะว่า วางแผนไว้แล้วล่ะว่าติ ว่าจั่งซั้นล่ะพี่ โอ้ย อันนี้ก็ได้ อันสมมุติว่าเนี่ย เออ เอาแท้ ๆ เอาแท้ๆ บ่ตั๋วตั๋ว บ่ตั๋วบ่หลอกบ่ต้มดอกล่ะ คันฉันว่าความใดเจ้าก็สิเชื่อความฉัน จั่งซั้น ห้ามเถียงฉันเด้อ คันฉันไปอยู่เด้อ เอาจั่งซี้ซะล่ะเอ้ย เอาจั่งไหนพี่ คันสิไปกับอ้ายกับชายก็ไปเก็บสิ่งเก็บของ ปะ ไปนำกันเดี๋ยวนี้ เก็บแล้วนี่เด้ กระเป๋าเป้บักใหญ่เพีย เอามาเตรียมแต่เหิงบัดนี้ก็ได้ เอาเตรียมไว้ แต่พอแต่เจ้าลงเฮียนไป ข้อยก็ไปฟ้าวเก็บสิ้นเก็บผ้าเก็บแพรไว้โลดล่ะเนาะ ปาด ว่าแล่นนำผู้บ่าวคัก เออ เก็บรัดอัดยัดไว้โลดล่ะคุณพี่ เตรียมพร้อมคักล่ะละว่าติ เตรียมพร้อมเสมอ เอาจั่งซั้นก็ไปนำอ้าย ไปอยู่นำอ้ายเนาะล่ะเนาะ จ้า เอาไปพี่ไป เมื่อมานพหนุ่มได้ตกลงกับหญิงสาวคนรักแล้ว ต่อมาเขาทั้งสองก็ได้กลายเป็นผัวเมียกันโดยไม่หวั่นต่อคำครหานินทาใดๆ เขาได้นำเอาสาวกนิกาไปอยู่บ้านของตน เพื่อให้เธอปรนนิบัติมารดาสืบต่อไป ก็มีนาการละครั้งนั้น บัดนี้สิมากล่าวถึงนางกนิกาอีกครั้งหนึ่ง ยายเอ้ย ตั้งแต่มาอยู่นำแม่ย่าตาบอดนี่ แต่เป็นเวลาหลายฟ้าหลายปี 2 ปี 3 ปี อันเฮ็ดอันใดมันก็บ่พออกพอใจ ตาบอดบอด ปากเว้ามือซี้ ซี้หน้าซี้หลัง เขาสิตีนยันมันตกเฮียนจักมื้ออยู่ มันโพดมันโพคักซะ พอพุ่มผู้พุ่มผู้ แข้วกะว่องว่อง ฮวกซ้ายฮวกขวา เบาหวานสะแตก มันพร้อมสิตายอยู่ตัวยาย โพดโพโคสังกา เฮ็ดแนวอยู่แนวกินแม่เอ้ย บ้านเมียงเสียงของ เพิ่นมีลูกไผ่ เพิ่นกะดีนำลูกไผ่ เพิ่นเว้าจ๋าเว้าจ้า เว้าม่วนนวลหู อันข่อยมาอยู่นำนั่นติ เฮ็ดแนวอยู่แนวกินจั่งซี้ คันว่าแก่นคูนบ่มี ข่อยกะฟักแม่มันผู้ใดแก่นขามผู้ใดให้เคี้ยว ปูนแดงปูนขาวบ่มี ข่อยกะแล่นพุ้นน่ะไปตลาดโกสุมพิสัย ไปร้านแม่นก แม่นกว่าปูนบ่มี ข้อยก็แล่นพุ้นน่ะ ไปร้านก่อสร้างซื้อปูนตานกอินทรีพุ้นตั๊ว ไม้ลาวเคี้ยวแหม หมากพลูบุหรี่อันใดก็เฮ็ดกระทำทำตาม คันว่าแนวกินจั่งซี้ เฮ็ดตอนใหญ่ก็ว่ากูหย่ำยาก เฮ็ดตอนน้อยก็บ่พออกพอใจ ว่ามันหม่นพะนะ ครอบว่าซังข้อย ข้อยฮู้จักมันดีโพด อีตาบอดนั่น มันสิแม่นหยัง ครอบว่ามันซังลูกใภ้ เฮ็ดดีปานใดก็บ่ว่าลูกใภ้ดีตั๊วยาย มื้อหนึ่งข้อยต้มปลาค่อให้กินเนาะ มึงอย่าต้มเถาะพะนะว่า ปลาค่อก้างมันหลายพะนะ มันคาแข้วคาคางพะนะ กูหย่ำยากพะนะ บัดแก่นคูนแข็งปานใดก็หย่ำได้ หย่ำบ่ได้ก็เอาโคกกับสากมาตำ มันจะบ่คาคอมันตายแท้ ข้อยว่าจั่งซี้ล่ะ ข้อยซังโพดซังโพ เฮ็ดอันใดก็บ่ถืกอกถืกใจตั๊ว พุ้นน่ะ ซิดผ้าวับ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  งวกซ้ายงวกขวา มันซะมันอันต่อยแท้เนาะ มาอยู่ขวางหูขวางตาแท้บุ มื้อนี้ล่ะ มื้อนี้ล่ะ มื้อนี้ข้อยสิจัดการย่า มื้อนี้พุ้นน่ะ มันมาดคอพุ้นน่ะ ยาย ขี้กะเทยจะบ่คาคอมันตายแท้ ฟังเสียง มื้อนี้ล่ะ มื้อนี้ล่ะยาย อ้ายมานพไปไฮ่ไปนา มื้อนี้ล่ะข้อยสิจัดการลาว ข้อยมาอยู่นี่ก็หลายฟ้าหลายปีแล้ว มันเป็นจั่งใดแม่ย่านี่ ข้อยสิถามลาวเบิ่งก่อนนะ ย่า ย่า อ้าว ย่า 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 นั่งฟังอยู่นี่ แม่นเว้าแม่นจ่มให้ผู้ใดก่อนนาง ฟังเสียงเว้าเสียงจ่ม คือขมคือเคียดให้ผู้ใดมาก่อน 100 ปีแท้เดี๋ยวนี้ ก็เคียดธรรมดานั่นล่ะ ฮะ เคียดให้ผู้ใด เคียดเมียนฝากอยู่ล่ะ เฮียนใกล้กันข้างกันไปนำหมู่นั่นล่ะ เอาแต่ผู้ใดสิลับหัวตับหัวปอดมันล่ะย่า อันนั่งเฮ็ดหยังก่อน นั่งพุ้มผูพุ้มผู งวกซ้ายงวกขวาน่ะ มันเป็นจั่งใดก่อ ตามพุทธภาษาผู้เฒ่า ทั้งตาก็บ่เห็นหงลูกเอ้ย ตื่นขึ้นมานำมื้อเช้านี่ก็อยู่จั่งซี้ล่ะ ค่อยอยู่ค่อยไปจั่งซี้ล่ะ อันให้ฉันถามเนี่ย ถามหยัง อันเวียกบ่งานการบ่สร้างนั่นน่ะ นั่น ตื่นขึ้นมานั่นน่ะ ฮู้จักปัดจักกวาดแน่ ค่อยค้ำไปก็ได้ตั๊ว ออกกำลังกงกำลังกายนะย่าเอ้ย เอามาสร้าง ย่าสะกินแล้วก็เอนเพลแล้วก็นอนเลยเถาะ บ่แม่นหลวงพ่อวัดบ้านหนองกุงเต่านั่น จะบ่มีเวียกมีงานคักแน่แท้ อ้าว มาฮู้จักความคักแท้ เป็นแม่คนอันนั้น ตาบอดๆ ก็ฮู้จักปัดจักกวาดแน่ตั๊ว ถ้วยชามลำมาบวงน่ะ ล้างได้บ่ล้างได้ก็ค่อยค้ำไปนั่นตั๊ว เอาล่ะ เป็นหยังมาคือเว้าคือว่าจั่งซั่น เอากะเว้ากะว่าจั่งซั่น อันตั้งแต่มาอยู่ใหม่ๆ ก็คือว่าสิมาดูแลแม่ย่าอย่างดี ก็ดูแลอยู่ ดูแลอยู่ ตกมาในมื้อนี้เป็นหยังมาเว้าแปลกแตกต่างแท้ อันเลี้ยงดูแลนั่นก็ดูแลอยู่ อันซ้ายก็แม่นผัว ขวาก็แม่นแม่ย่า อันคันเว้ากับลูกใภ้นั่นเป็นหยังคือขวางลางงางลางงาง เป็นหยังจะบ่หันหน้ามาดีๆ เป็นจั่งหันซ้ายหันขวาอยู่แท้ อ้าว มันเป็นหยัง ก็คนตาบ่เห็นหงก็สิให้เฮ็ดจั่งใดลูกหลาน เจ้าก็มาสั่งเว้าสั่งว่าไปทั่วทีปทั่วแดนปานนั้นแท้ เสียงอยู่ไสก็หันมาอยู่จั่งทางนั้นตั๊วเนาะ เสียงอยู่ทางใดก็หันมาทางนั้น เอาเว้าซื่อๆ เว้าเดี๋ยวนี้เนี่ยได้ยินแม่เว้าอยู่บ่ แม่นบ่เดี๋ยวนี้ ได้ยิน ได้ยินสู่คำนั่นล่ะ ให้ฉันถามแน่ย่า ถามหยัง ฉันก็มาอยู่นำนั่นปี 2 ปีมาเนี่ย พร้อมสิออกพรรษา พร้อมสิเกี่ยวข้าวอยู่ อันเป็นจั่งใดกะบาดมาอยู่นำนั่นแม่นพออกพอใจบ่ แนวอยู่แนวกินกะบาดแต่งนำทำตามมันถืกจิตถืกใจหรือว่าบ่ แม่นพออกพอใจจักสิ่งจักอย่างบ่ย่า โอ้ อันเดียวนี่ความในใจของย่านี่เป็นจั่งใด เออ มันเป็นจั่งใด มันคับมันแคบ มันดีอกดีใจบ่ เว้าออกมาจางปางเบิ่งกันนะ เว้าชัดๆ เบิ่งกันนะ เอา คันอยากฟังชัดๆ แม่ก็สิเว้าชัดๆ สู่ฟัง นั่นล่ะ ทางนั้นเว้ามา ทางนี้ก็สิฟัง เออ เอา ทางนั้นก็ตั้งใจทางฟังเด้อ ทางนี้ก็สิเว้าสู่ฟัง แต่บ่ยากจักเม็ด เว้ามาเลย คำว่าลูกสะใภ้นี่ สุนิสาลูกสะใภ้นี่ลูกเอ้ย ลูกชายแม่มักจั่งใด จ้า แม่ก็ฮักจั่งซั่น เออ ฮักส่ำลูกเจ้าของ คิงๆ นี่ล่ะ เอา คือว่าจั่งซั่น มาเน้นคักแน่แท้ คิงๆ พะนะยาย ฮักคิงๆ เว้าธรรมดาก็ได้ดอก เป็นหยัง อันคันเว้าแล้วก็เบะปากพร้อม เอา ก็ฮักอีหลีเนาะ อันฮักสันนี่ฮักส่ำลูกคิง ๆ ฮักส่ำลูกคิงๆ นี่ล่ะ ส่ำเบ่งออกมาล่ะว่าติ เอ้ย มานี่ให้สันถามแน่บัดเนี่ย ถามหยังอีก อันแนวอยู่แนวกินแต่ละมื้อละเว็นน่ะมันถืกธาตุบ่ โอ้ แนวกินนี่ติ ถืกธาตุถืกปากบ่ เอ้า คำว่าเป็นจั่งใด ถืกก็บ่ถืกปานใดล่ะลูกเอ้ย อันมันเป็นจั่งสิบ่ถืกตัวเนี่ย คันค้ำไปทางขวาก็แม่นแจ่วบอง คันจกมาทางซ้ายก็แม่นปลาขี้โขปลาอีหื้อ เจ้าอยากกินหยังบัดเนี่ย กินแล้วแม่ก็ออกฮ้อนท้องออกฮ้อนคอ ถ้ามันเป็นไห้เป็นหื้น แม่อยากกันนั่นแม่อีหล่า อยากหยัง อันตื่นขึ้นมายามมื้อเช้าจังซี่ บ่มีติตลาดนัดคลองถมคลองถอยตลาดคนเดินนั่น โอ้ย น่ะ มันบ่อึดบ่อยากดอก ว่าตั้งแต่มีเงินอยากหยัง ยามมื้อแลงนั่นบ่อึดบ่อยาก เต็มเดิน วัดอยู่ตลาดนัดนั่นน่ะ โอ้ อันอยู่ตลาดนัดบ่อึดบ่อยาก เออ อยากกินข้าวกับอันนั้นให้ อยากหยัง หมกหัว หมกหัว เออ อ้าว ฝนก็แฮงบ่ตก นี่มาถามหากินหมกฮวกหมกฮากจั่งใดบัดนี้ อันคนตาบอดนี่บ่ฮู้จักว่าฝนตกบ่ตกติเดี๋ยวนี้ย่า เอา มันเป็นจั่งใดนะ อันมันลมแรงเด้อเนี่ย สิบุญเข้าฉากมื้ออื่นมื้อฮือแล้วเนี่ย เออ ลมวีวีนี่ เสียง ลมวีวีอยู่เด้อเนี่ย จั่งลมเกี่ยวเข้าดอนี่ตั๊ว ฝนก็บ่ตก อึ่งก็บ่ฮ้อง ฮวกก็บ่ออก แต่ว่าก็บ่ยากดอกย่า เป็นจั่งใด พ่อค้าแม่ขายเพิ่นเอามาขายนำตลาดนัดอยู่ เออ แม่เพ็ญนั่น ตลาดเขียวบ่อึดบ่อยาก อ้าว อยากกินไก่บ้านก็สั่งไก่บ้าน อยากกินน่องงัวแล้วก็น่องงัวมาให้ บ่ยากจักเม็ด เอา คันว่าจั่งซั่นก็หาเงินคำกำแก้วไปซื้อมาให้แม่ในเปียงจักหมกเดียวน้อยๆ พอได้จ้ำอ้อเจาะ บ่ยากดอกย่า แต่ว่ามันนั่นแพงจักหน่อยเด้อย่าบัดนี้ เอา มันเท่าไหร่ล่ะ เจ้ามีเงินส่ำใดเดี๋ยว นี้ เขาขายจั่งใด เป็นขีดเป็นโลติลูกหลาน เขาขายเป็นโล โอ้ ฮวกเนี่ย จ้า โลละเท่าไหร่ล่ะ ของโลละ 10 ขีดนั่นล่ะ โอ้ โลหนึ่ง 10 ขีดติ เออ บ้านเจ้าโลหนึ่ง 100 ขีดติย่า ก็จักล่ะเนาะ มันโลละจักบาท อยากฮู้ เออ 24,000 โอ้โธ่ เอามาเงิน 24,000 อันขาตุ้ยมันสิบ่ท่อโอ่งน้ำพุ้นติ มันก็พุ้นละเนาะ คักแท้ กินเบิดปียังชาติพุ้นละแม่ย่า โธ่ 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 โอ้ย มันแพงปานนั้นแม่ก็บ่กินดอกอีหล่าเอ้ย หาแนวใหม่ซะ อันบ่อยาก เออ กินแจ่ว กินจุ กินปลาทูทอดคือเก่านี่ล่ะ เสียเงินส่ำนี้บ่กล้าซื้อกิน โอ้ย สมพอเขาได้เว้าได้ว่าล่ะเนาะ นั่นล่ะ บัดนี้แนวอยู่แนวกินนี่ถืกแนว ถืกจิตถืกใจอยู่ เออ อันไหนก็ถืกเบิดสู่อันสู่แนวอยู่ แม่น กะซั่นเจ้าก็อยู่เฮือนอยู่ซาน อย่าสะเว้ายากเด้อย่า เอา แม่ นั่งโมโมมีมี นั่งเมาะเมาะแม่แม่ เออ แม่ตั้งจิตตั้งใจอยู่นี่ล่ะลูกหล่าเอ้ย เจ้าสิไปเฮ็ดไปทำสร้างงานอีหยังก็ให้เฮ็ดซะ จะมาทาแม่ทาผู้เฒ่าเถาะลูกหล่า ปวดขี้ปวดเยี่ยวก็ให้เอิ้นให้ปาก เออ อย่าใส่ขี้ใส่เยี่ยวใส่เฮือนใส่ซาน ตูดหน้าตูดหลังให้ลูกให้เต้ายาก เอ้า มันสายยุ่มขาดแล้ว อย่าสะเว้าปากไปไอดัง อย่าสะเว้ายาก ปล่อยแม่มันออกนั่น อยากอายบ้านอยากอายเมียงเพิ่น อยู่หั่นเด้อย่าเด้อ เออ ปาดโธ่ เจ้าเห็นคักไปแม่ใหญ่บัดนี้ ธาตุแท้ ธาตุแท้แม่ใหญ่ตู่ลูนี่ มันคือโพดคือโพแท้เนาะ บ่ธรรมดาเด้ แม่ผัวนี่ มื้อนี่ล่ะ อ้ายมานพบ่อยู่ ข้อยสิจัดการมันเบิ่งบัดนี้ ตาบอดๆ มันสิเห็นหยังแม่นบ่ เข้าอยู่ในอู่ในแอ่ง ข้อยสิมาหว่านเล่นอ้อมเฮือน หมอนหมู่นี่ข้อยสิสีกให้บักนุ่นซะ บักนุ่นชาย เสื้อผ้าหน้าแพรหมู่นี่ข้อยสิซะคับทีบคับแดน กลับมานี่บัดนี้ คนตาบอดเท่านั้นตั๊วเฮ็ดเนาะแม่นบ่ คนตาดีมันมาสิเฮ็ดแม่นบ่ ข้อยก็สิว่าลาวนั่นแหละเป็นผู้เฮ็ดผู้ทำ มันบ่ตายมื้อนี้มันสิตายมื้อใดย่าบัดเนี่ย โบราณว่าจั่งใดแม่ บาปกะซ่างมันตั๊ว บ่ได้ขี่ช้างสูบยามาตั๊ว มาเงิดมาง้อหยัง มาเป็นตนเป็นโตตั๊วบาปเนี่ย คันบ่ได้ด้วยเล่ห์ก็ต้องเอาด้วยกล คันบ่ได้ด้วยมนต์ก็ต้องด้วยคาถา คันบ่ได้ด้วยคาถาข้อยสิปล้นแม่มันละมื้อเนี่ย ปล้นมันตายกับหม่องเบิ่งกันนะ สะสะยาอย่างแล้ว จักหน่อยผัวข้อยมานี่ล่ะ ข้อยสิจัดการมันเบิ่งมื้อเนี่ย มาแล้วข้อยสินั่งสบายจิตสบายใจก่อน ผัวกลับมานี่ข้อยสิว่าย่าเป็นผู้เฮ็ด ย่าเป็นผู้ทำ เก็บขึ้นเมี้ยนขึ้นจักหน่อยนี่ข้อยสิบอกลาว ให้มันคือมาลงโป่งเป่งต่อบัดเนี่ย โส ปะนะ มานะโว ฝ่ายว่านายมานพ แม่น ได้นับตั้งแต่ภรรยาเขาได้ตั้งหน้าตั้งตากระทำงาน เมื่อเสร็จจากกับจากนาถึงเกหาที่อยู่เจหู เมื่อยามมองเห็น เห็นข้าวของกระจัดกระจาย แม่กำลังอยู่นี่ จึงได้พูดไปออกไปว่า เจ้าสะ เจ้าซ้าย เจ้าไปยังบ่เก็บบ่เมี้ยนขึ้น ลูกเจ้ามาแล้วสิเห็น แล้ว แม่เอ้ย ไปอยู่ไฮ่อยู่นา ก็ไปเฮ็ดกิจการงานอะไร ทุกสิ่งทุกอย่าง มาที่นี่มาหกหูหกตา เอามาสร้างเป็นจังซั่นแท้ บัดแล่นรับทัศนาการไปอยู่บ้านอยู่เฮือน ลูกเจ้ามาเห็นมันสิเห็นไปทั่วทีปทั่วแดน เอามาหกมาโพดมาโพดนี่ก็ได้ ลุกขึ้น เก็บขึ้นเอานี่ สิเอิ้นใส่สองคนนี่มันก็นะ มันก็เสียงอีหยัง เอามาสร้างเป็นจังซั่น เอาแม่ ลุกขึ้น ลุกขึ้น มึงสิตาย กนิกา ลุกขึ้น เก็บเมี้ยน แม่เอ้ย เอาแม่น เก็บเดี๋ยวนี้ ผู้ใดล่ะมาเอิ้นมาเนี่ย เอ้า มัดอีที่มัดเดี๋ยวนี้ ลุกขึ้นเดี๋ยวนี้ เป็นจังได๋กว่าเดี๋ยวนี้ สองผู้สองคนนี่ก็ได้ แม่นเสียงผู้ใดมาเอิ้นอยู่นี่ บ่มีคนดอก เอา อยู่เนี่ย กะนิกา มากามาเกิดหยังอยู่นี่ มันผู้ใดมาเว้าอยู่นี่ย่า ละ เบิ่งสีสันหน้า เบิ่งกิริยา เบิ่งของกระจัดกระจาย แม่นผู้ใด เบิ่งดู เอา มาเอิ้นอยู่นี่ ยามคนสูนเนี่ย กา โอ้ย กาซะอีก ผัวมึงมา คนก็ได้ ผู้ใดก็ ผัวมึงมา ผัวข่อย เออ บักใด เอา มึงมีจักผัวอีขี้ข้า เอามาทางว่าจังซั่นแท้บัดเนี่ย มันชื่อว่าหยัง บักใด บักลูกชายกู ฮะ บักลูกชายกู บักใส่ตุ้มหู โอ้ย ขี้ข้าหน้าหมา บ้านหนองกุงน้อย บ้านโคกลามพุ้นติ บ้านเล่า เอา กา มาสั่งโพดสั่งโพดแท้ อันมาสั่งโพดแท้บัดเนี่ย บักใส่ตุ้มหู บอกมัน ข่อยบ่อยู่ดอก บอกมันเมีย บอกมันเมีย ข่อยบ่อยู่นี่ มันบอกจังใดก็แม่ย่า เอามาสั่งเป็นสั่งโพดสั่งโพด บอกมันเมีย เจ้าน่ะมาเก็บเสีย เก็บผ้า เก็บปลาแดกปลาร้า มาสั่งบ่เป็นลูกเอดส์ตายแท้ละ เก็บปลาแดกปลาร้า บักใส่ตุ้มหู บักใส่สร้อยทองคำ ก็บอกมันเมียก่อน คนสูนอยู่แล้ว เอาแม่ อันมานพลูกชายกู เอ้า บ่เปิดให้ อันผัวมึงมา ผัวมึงมา เข้าใจบ่เดี๋ยวนี้ ฮะ ผัวข่อยมา เออ อ้ายมานพ เออ อะ แล้วอยู่ไสย่า นั่นล่ะ อยู่นั่นน่ะ เบิ่งในเปียงนั่นล่ะ ก็เปิดบ้านเปิด เอามาสั่งโพดสั่งโพด เว้าเป็นจากัน อันเรามาแต่ยามใดย่า เรามาแต่ยามใดย่า อันอีจังไรไฟใหม่เอ้ย เอาสั่งโพดสั่งโพด อันพี่ มาปล่อยก็ปล่อยเนี่ย แต่นี่ก็ พี่เอ้ย เป็นจัง เบิ่งเอาล่ะท้าวเอ้ย อันเจ้ามาเห็นกับ ขึ้นมาฮอดบ้านฮอดเฮือน พี่ อยู่หน้าก็เมื่อยพอดำพอแห้งแล้วล่ะเอ้ย กนิกา เจ้าเห็นบ่ เบิ่งของกระจัดกระจาย บันไดเฮือนเฮามีแต่ข้าวสาร มีแต่ปลาแดกปลาร้า เสื้อผ้าหน้า มันหกมันเหีย ขับเหียนขับสัน แม่ย่าสั่งข่อย แม่ย่าสั่งข่อย เอ้า คือว่าจังซั่นล่ะนี่ก็ได้ ลาวสั่งฉัน ลาวสั่งฉัน มันเป็นจังซี่ซะเด้ล่ะเอ้ย มาว่าจัง กนิกา โอ้ย ลาวสั่งฉัน ลาวบ่พอ สิ่งของที่บ่เก็บบ่เมี้ยน เจ้าก็เป็นกุลสตรีผู้หนึ่ง เอาเก็บอยู่ เฮือนสามน้ำสี่ เจ้าก็ฮู้ อากัปกิริยาเจ้าก็ฮู้ทุกสิ่งทุกอย่างซะเด้ล่ะ เจ้าก็ฟัง เป็นผู้หญิงก็รู้จักทุกสิ่งทุกอย่าง อันเว้ามึง พ่อกับแม่บอกก็สอนทุกผู้ทุกคนว่าเฮ็ด มันบ่ฮู้จักความหลา บัดนี้คันว่าหญิงจังซี่เด้ เจ้าบ่ฮู้จัก บ่ฮู้จักฮีตจักคองเตียล่ะ คือบ่เก็บ คือบ่เมี้ยน คือบ่กวาดมัน เฮือนซานบ้านซองก็ได้ อันแม่นมึงหายใจบ่เดี๋ยวนี้ มึงเฝ้านั่นนะ มึงก็ฟังกูได้เป็นหยังผัวก็ได้ ก็เบิ่งแม่นั่น กระจัดกระจายทั้งสกปรกไปทั่วทีปทั่วแดน อัน ละเฒ่าเอ้ย อันเจ้าเว้ามาใส่ฉันเนี่ย มันบ่แม่นสาเหตุ มันบ่แม่นสาเหตุ ยิ่งบ่ดียิ่งบ่งามตัวนี้ เอายิ่งบ่งามจังได๋พี่ เจ้าฟังข่อยครับ คือบ่เก็บให้มันเมี้ยนให้มันแล้ว เอาเก็บแล้ว เก็บเบิดมื้อยามค่ำ สะสายอย่าอย่าง มันบ่แม่นสาเหตุ มันบ่แม่นสันธรรม คันว่าเจ้าบ่เป็นคน ไก่ก็บ่แม่น หมาก็บ่แม่น หมูหมากับกาไก่ก็บ่แม่นละว่าติ เฒ่าหัวหงอก เฒ่าหัวหงอก เฒ่า ผู้ใดเฒ่าหัวหงอกก็ได้ อ่ะ เมิดเฮียนมันก็สิมีหงอกเดียว ตอนตัวเขียวว่องๆ นั่งอยู่เนี่ย มีอยู่สองคนนี่ละว่าติ ลาวสั่งฉัน ลาวสั่งฉัน เอามาสั่งเว้าสั่งว่าเท่านี้ก็ ข่อยสิเว้าให้เจ้าฟังเด้อพี่มานพ แม่นหยังอีก มื้อเช้านี้แม่นบ่ เออ เจ้าก็ว่าพี่สิไปท่งไปท่า จังซั่น ไปเบิ่งข้าวไปเบิ่งนา มันมีน้ำบ่สิพอได้หว่านปุ๋ยแม่นบ่ เป็นจังได๋ ข่อยก็ตื่นแต่เช้ามา ข่อยก็แต่งแนวอยู่แนวกินมาให้แม่ย่า โอ้ เป็น ข่อยก็เลยยกพาข้าวนี่ไปหาลาว เป็นจังได๋ ลาวเลยถามว่า มึงได้หยังสู่กูกินพะนะ ว่าอีหล่า ข่อยก็เลยว่าป่นปลา อีขี้ข้าพะนะว่าด่าข่อยปะเนี่ย อ้าว แล้วว่าจังซั่น มันอึดมันอยากปานนั้นติ มึงมาได้มึงก็สิป่นแต่ปลาสู่กูกินนี่ติพะนะว่า แล้วด่าเจ้าคักปานนั้น บ่พออกบ่พอใจ สาดพาข้าวถิ่ม เตะพาข้าวไปทั่วทีปทั่วแดน เอาปานนั้น โวยวายมาหลาก ติล่ะ จากใจ มึงบ่ดับบ่ดีพะนะว่า แนวอยู่ร้านค้าอันใดแซ่บๆ อันใดนัวๆ มึงเป็นหยังจะบ่หาสู่กูอยู่สู่กูกินพะนะว่า มาสั่ง มึงสิหนีไปไสก็ไปเด้อ กูบ่ได้เงิดบ่ได้ง้อเด้อ กะลาลูกไพร่พะนะว่า เออ เว้าปานนั้น พอแต่เว้าจังซั่น จักได้ซ้อนได้กระโตงกระตา จักเสียจักผ้าซัก บะลืมบึ้มบ้าม เฮียนใกล้กัน เพิ่นมาหุ้มมาเบิ่ง แน่ แม่ย่าเป็นผู้สะสิ่งสะของ ปลาแดกอยู่ในครัวก็แม่นลาวเท หม้อแหกแตกกระโปงก็แม่นลาวทุบ เว้าจัง คนตาบอดตัวเฮ็ดตัว อยู่ในบ้านในซองนี่กระจัดกระจายนี่เป็นฝีมืออีแม่ สันบ่ยอม สันบ่ยอมเด้อ อีนี่บ่ยอมเด้อ เอาล่ะเอ้ย เว้าจังเว้านี่เป็นฝีมืออีแม่ นั่นแล้ว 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 เฒ่าทึดๆ นั่นแหละเป็นผู้เฮ็ดนั่นน่ะ เฒ่า กช นั่นแหละเป็นผู้เฮ็ดแหม เอามันออกตัวกลับตัวนี้ก็ได้ นั่นแหละเป็นผู้เฮ็ดผู้ทำนั่น อ่ะเถอ ะ เจ้าเบิ่งโลดแม่เจ้าน่ะ ลาวซักฉัน อันบ่ปากบ่เว้านี่เนาะ ลาวซักฉัน เจ้าด่าเลย เจ้าด่าเลย ด่ามันตายไปเลยนั่น ด่ามันเลย ปาดมาขึ้นเฮียนแท้ล่ะแม่ ว่าเลย บ่ปากบ่จ๋า บ่ปากบ่เว้า ละละเฒ่า เจ้านี่เด้อแม่เด้อ เอา ลูกไพร่กับแม่ย่า เจ้าบ่พออกบ่พอใจเขา ว่า ว่าเลย เจ้าก็เฮ็ดประชดเขาแบบนี้ติ ล่ะ เอาเลย เอาเลย มันถืก มันต้อง มันควรบ่ จัดการมัน มื้อนี้เป็นวันพระวันศีล เจ้าก็เลยขึ้นใส่วันพระติ เอาเลย เอาเลย ของก็จัดอยู่กายอยู่ในบ้านในเฮือน เป็นหยังคือบ่เก็บ เอามาเลย เขาก็คือบอก เขาก็คือ เอามาเลย จ่ายอยู่ เอาเลย เอามากลับกลายเป็นจังซั่นเหรอ บัด เอาเลย บัดจังซั่นตัวเจ้าก็ได้เนาะ มาทองคำกลายเป็นกัวจังซั่นเหรอเฒ่า เอาเลย เอ้ย เอาเลย หลา เอาเลย อันแม่นี่เป็นผู้ตาบอด แม่สิไปเฮ็ดได้ทำได้จังใดเอ้ย ละความน่ะมันเป็นจังซี่เด้อเฒ่า เป็นจังใด อันความที่เมียของเจ้าเนี่ยมันสะสวยสะบ่วง มันเครียด มันขมอมฝาดให้แม่ จักว่าจักฮ้างจักคะแล้ว ผู้ใด เอา อยู่นำกันมาเนี่ยมันบ่ถืกกัน ผู้ใด ผู้ใดย่า ผู้ใดย่า ผู้ใดเครียดให้เจ้าย่า ผู้ใดเครียด ผู้ใดเครียด ข้อยเบิ่งอยู่แล้วนี่เด้อแม่ กะเจ้าน่ะตัวเครียดให้ฉัน ซังให้ฉัน เว้าให้ฉัน ปากแปะๆ คางบ่ำ ขำโกอยู่ในผมแดงซะแล้วบอก เจ้าของกูจะเข็ด เอ้า อันนี้ก็ โพดมาโพดแท้ย่าเนี่ย ปาด หาเฮ็ดกันไปตัว เดียว จัดการ อันอีลำยอง อีท้องเนื้อเก่า เออ อีลำยองน่ะ อีลำไย เออ อีท้องเนื้อเก่า อีเข่านอกนะ เออ มาสั่งโพดสั่งโพด อีป่านอกแห เออ อันกูแฮงบ่เคยเว้าเคยด่า ว่าเลย ว่าอีนี่ก็บ่ได้เงิน อันหาผู้ดีผู้ประเสริฐคือย่ามึงนี่ แม่ย่าอีนี่ มันมีบ่ในอันมนุษย์สาโลก จ้างก็บ่เงินเด้อ แต่ข้อยเบิ่งอากัปกิริยานี่แม่เอ้ย เอา ข้อยบ่ได้ว่าลูกสะใภ้เมียข้อยเป็นคนเฮ็ดดอก เออ เจ้าด่าปั๊บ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  ถืกฮีตถืกคองอะไร ถูกสิ่งถูกอย่าง ก็แม่นเจ้าเป็นคนเฮ็ดคนทำ เอาละ เออ ฮะ คันว่าเจ้าเฮ็ดเจ้าทำ เจ้าก็เจ็บ เจ้าก็เมี้ยนซะติล่ะแม่ เห็นบ่ เฮือนซานบ้านซองมันจังสิสะอาด เอาเลย เฮ็ดจังสิมันบ่ถืก บ่ต้อง บ่ควร บ่ถืกเขาแล้ว ไม่หยังบัดนี้ บัดนี้ เป็นกระเบสันตัวบัดนี้ โอ้ย อย่ามาบัดนี้บัดนั้นอยู่นั่น เมื่อนั้นยายชราเฒ่าละโอ้ยเหงาหัวใจ ส่ำไข้บ่ม เมื่อได้ฟังคางลม ลูกชายแพงดาบอ้อย โอลาเศร้าละมนมอง ละสร้างมาเหลือใจเด้ง จั่งแม่นเหลือน้องใจเอ้ย เว้าขึ้นก็มีแต่ฮ้องแต่ไห้ เอาน้ำตามาอาบ ละทางมาลง หอบทางงอนคำเอ่ย มีผมงอกงอกผัดถืกพร น้ำตาไหล คันอาบย้อยบ่เห็นหม่องบ่อน และเหลือใจนี้ กูสิกลับ เอาเราไปนำแน่เด้อ บ่เห็น ขึ้นรถไปนำแน่ มา ละเมียซ้อมบ่ต้องตึก เลยเปิดศึกบ้าจะด่ากันละ บ้า ละมาเหลือใจเด้ม ละด่ากันละงม บ้านสั่งมาลุงโอนเด้ม สงสารตัวคนเสี โอ้ย มีน้ำสัมผัสถืกยอง ขีดต่อลูกเจ้าของ มันกะพอส่ำนั้นได้เมียแล้วกะเสือเมีย และนี่ละน้อง คำโบราณเพิ่นบอกว่าเห็นตอนไข้ดีกว่าตอนเนื้อ เห็นไข้เนื้อดีกว่าหนัง และเห็นบวกบังที่เคยนอน ดีกว่าน้องบาริมทาง มานบเอิง ลักมาลวงกว่ามาบ้าน ละโบราณ อย่าว่าผิดใคร โอ้ย เมาจนลืมความตาย เมากายลืมแก่เฒ่า บ่ทันเว้ากล่าวผาเดียง นะ ละเมาเมียลืม คันแม่เลี้ยง ด่าสิด่านำกันตัวลูกกับผัวก็ได้ สิพบอาสบเห็นนะ มาใส่ให้แม่ย่าผู้เดียวโลดแม่ จ้า บ่ต้องใส่ดอก อันอีลูกสะใภ้อีจังไรไฟไหม้น่ะแม่เอ้ย ละเออ เวรอีหยังน้อ กูถูกคู่เข็ญนำเกีย ลูกไผเพียงมันน้อหาเรื่อง เครื่องใจเครียดให้ยา กูมีเพิ่งแต่น้ำตา ตั้งแต่ตาคันบอดเบื้อง บ่เคยแห้งหลัง ละยินเสียงลูกหายแล้วกะหาย ละลูกชายคู่กระโดดดานละ ขอปันส่วนแทงใจ ได้กล่าวจางละวอนโอ ละว่าโอนอคำเพียงก่อนละ แม่เคยสั่งเคยสอน บ่เคยฟังมันดอน มีแต่หายแล้วกัน ละตาของเจ้ามีดู ละหูก็มี ครบพร้อมบ่ยอมสิ่งดอกเบิ่ง ละมานมเอื้อย เจ้ามาสัวโพดแห่ง ละเออ ละเห็นทางแม่นั้นเป็นมาอ้าง เมาตัณหาจนลืมคุณ บ่เถิดทูลกะยอ ละคำเพียงเอ้ย ให้ลูกต้องดูเงาว่า ละอย่าหามาจอง ละลูกคำเอ้ย อย่าสิ้นละ ให้เจ้าต้องดูเงาว่า อย่าสิมาโนหาเฮาเอาความอายไปใส่เมีย คิดคักๆ เบิ่งแน่ อย่าสิมีตั้งแต่ให้เอาความไปแต่ไฟเดียว ละเขียวเอ้ย จังว่าเขียวใบ โอ้ย ละเมียคอยอดเมียเอ้ย โอ้ย ตั้งแต่น้อยทุกเศร้า และได้เมียมา หาเมียนำเห็น เมียเป็นดังกลางหาทางเว้าคู่บ่เอา และเสียใจนี่ แห่งได้ใบลอยมันแห่งไห้บ่เซาบัดเนี่ย โอ้ย อาศัยเลี้ยงลูกเต้า อาศัยเพิ่ง ละฮักคือเสียงเพียงคืออาแม่ดาจีกะเปียง ละฮักแทบตายยามเอาเลี้ยง บัดมันเทียคอ อยเพียงทั้งสองเมืองบัดอวดเก่ง โอ้ย ทำเป็นดี ทำเป็นเก่ง บ่ยำเกรง พออ่อยสำเนียงถอย ว่าอ่อนยำแล้วละนาง ลูกคำ โอ้ ละเสียดายเด้ เสียดายเขาและน้ำ เสียดายเลือด นาที่เคยเสียงละ เสียดายเกลือ เสียดายพริก อีกทั้งแพง พี่ย่อย เพื่อนใดๆ กันย่อมวน ละเพื่อนใดควร โอ้ย มอบให้ลูกตลอดเกลี้ยง บ่เคยคิดอันนี้เพียง ละเพียงจนเมื่อหนอหน้าแล้ง ผัดคนถือกระจอง สนองคุณมันดา ดาประจันบ่มีญาณละ ละสงสารดี สงสารทางละ จังได้ลูกออกมา บ่คือบ้านละหมู่เอิ้น โอ้ย คันตาดี ยังอยู่คือเขาตั้งแต่เกสินี ซ้ำบ่ห่วงนำ ละมานบเอิย อยากขอบตา บอดซอยคำจังทน ทุกข์ให้เขายันละ คันตาดีคือหลัง บ่ห่วงหยังสิหนีเวรละ เวรหยังน้อ บาปหยังน้องละ กรรมหยังน้อ เขานำยอง โอ้ย อิงละ มนุษย์เอ๋ย ตาเคยมอง บ่ได้มอง เหลียวไปใส่ กะมืดตึงสิมีพ่อมอนจังใด มีแต่ห้องอำไห้ อะไรจมดอกจมฟ้า คนชราแห่งถอย แห่งคิดไป แห่งใจน้อย ไผผู้เป็นคือข้อย ละโอ้ย ไผผู้เป็นคือข้อย ตาบ่ดี ละความบ่จริง เขาห่าง ละคิดเอาเด้อ พวกหมู่เจ้าสิมองเศร้า ละ ว่าสำใดแล้วละนางศรัทธาอยู่ จังสันละมานพเอ๋ย ให้ลูกต้องดูเหงา อย่าสิมาหาเฮาเอาความฮ้ายไปใส่แม่ คิดคักๆ เบิ่งแน่ อย่าสิมีตั้งแต่ฮ้ายเอาความฮ้ายแต่ฝ่ายเดียวหลายลูกหลา เหลียวแม่ตาเหลียวบ่เห็นหุง แม่สิไปควงไปเฮ็ดได้จังใด อันของสะเต็มเฮียนเต็มซานอยู่นี่ อย่าไปเสีย ก็แม่นอีกันนี่กานี่แหละ อย่าไปเสีย อย่าไปเสียหัวปอดแหล่มันเด้อ เสียแม่รู้ อย่าไปเสีย อันเว้าอีหยังขึ้นก็มีแต่บุญแต่คุณเนาะแม่เอ๋ย อันพี่มานพ พี่มานพ พี่ อันเจ้าจำบ่ได้ติ จำความตั้งแต่ก่อนตะกี้บ่ได้ติ จำความตั้งแต่ก่อนว่าจั่งใด ตั้งแต่เจ้าไปมักข่อยนั่นน่ะ เป็นจั่งใด ลาวเว้าจั่งใดแหน่ ลาวเว้าให้เจ้าฟังมาบอกข่อยนั่นน่ะ กินจิต นั่นล่ะ หนานี่ล่ะ ความแค้นในจิตในใจลาวจนว่า ก็เลยเคียดให้ลูกไพร่ ก็เลยฝังใจล่ะว่าติ ฝังจิตฝังใจสะสิ่งสะของ ก็เลยเฮ็ดประชดเขาแบบนี้ นั่นล่ะ สะสิ่งสะสองกระจัดกระจายแบบนี้ คันคนตาดีมันมาสิเฮ็ดสิทำ เอาจั่งซี้ซะแม่ เออ เอาจั่งใด เพื่อความมันอยู่นำกันได้สองก้ำสองฝ่าย คันสิเถียงไปก็บ่มีมื้อหม่องลงดอก แม่ สันบ่ยอมเด้อย่า สันบ่ยอม เอาจั่งซี้ซะแม่เอ้ย เอาจั่งใดลูกหลา คันว่าเฮ็ดผิด คันว่าเจ้าไปบอกลูกบ่าวไพร่ ไปประชดเขาว่าจั่งซั้น ก้าวก่ายว่าเขาเป็นคนเฮ็ดคนทำ ขอโทษเขาซะแม่ สันบ่ยอมเด้อ สันบ่ยอม ไปขอโทษเขาซะ ให้เขา เอามาสร้างเว้าสร้างว่าจั่งซั้นแท้ลูกหลา อันแม่บ่ได้เฮ็ดบ่ได้ทำ สิให้แม่ไปอันฝืนอกฝืนใจขอโทษเขาจั่งใด คันบ่ขอโทษมันก็อยู่นำกันบ่ได้ พี่ พี่มานพ แม่นหยัง คันแม่ย่าตู่เนี่ย ตู่หยัง ตู่ลูนี้นี่ล่ะ มันก็เอิ้นคักๆ คันลาวบ่ยอมรับว่าลาวเป็นผู้เฮ็ด เป็นจั่งใด ว่าลาวบ่เป็นผู้ทำ จั่งซั้น สันสิหนีมื้อนี้เดี๋ยวนี้ สันบ่อยู่อีกแล้ว เฮือนหลังนี้ เอาแม่ เอามันไปส่งบ้านพ่อมันซะ สันบ่เอาแล้ว ย่า ให้มันอยู่ จั่งซี้ สันบ่อยู่แล้ว ให้มันไปซะ บ่ บ่ สันบ่เลี้ยงแล้ว อันกูสิบอกให้เด้อ บอกหยังย่า คันมึงหนีมื้อนี้ เออ บอกมา คันไปเอาผัวใหม่เนี่ย ให้มึงไปเอาพ่อมึงพุ้นเด้อ ปาดโธ่ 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 สั่งว่า คันสันหนีมื้อนี้นะย่าเด้อ แม่นหยัง ข่อยก็สิบอกเจ้าคือกันเด้อ บอกหยัง เจ้าบ่มีผัวแม่นบ่ เออ ให้เอาลูกชายเด้อเฮ็ดผัวเด้อย่าเด้อ กูสิบอกมึงไว้เด้อ เอาลูกเด้อเฮ็ดผัวเด้อย่าบ่ดี เอามาสั่งโพดสั่งโพดเถอะ อันมันเป็นจั่งใด อันอีพ่อแม่บ่สั่งบ่สอน อันสมกับพ่อกับแม่มันได้ตายหีจากตั้งแต่เล็กแต่น้อยเนาะ เจ้าอย่ามาเว้าลามปามถึงพ่อถึงแม่เด้อ อันพ่อแม่สิสั่งบ่สอนนั่นมันก็เป็นเรื่องของเขา อันเรื่องของเจ้านั่นเจ้าก็พออกพอใจข่อย เจ้าว่าข่อย ก็มาเถียงก็มาโต้กันจั่งซี้นะเจ้า เจ้านั่นว่าข่อยนั่นน่ะ บ่มีความรับผิดชงผิดชอบจั่งซั้นจั่งซี้ ตั้งแต่มาอยู่จั่งซั้นจั่งซี้ ท้องใหญ่อ่างปางอ่างปาง มึงก็สิไล่กูไปเฮ็ดไร่เฮ็ดนาหั่นติ เอาไล่มันหนีเฒ่า ไล่มันหนี อันหลานเจ้าของแท้ๆอยู่ในท้องนั่นน่ะ เจ้าบ่มีความคิด ไปอ่อนซ่อนมันอีหยังกะดอ ซ่อนมาดากมันปลูกบักอึบ่ได้เพราะสามคุ้ม เอาปลูกบักอึบ่ได้กะซ่างเปียงย่า คนผู้งามป่ามื้อนี้กว่ามื้อละ 10 คนก็ได้ตัวผัวซื่อๆ แม่นบ่ได้เงินบ่ได้งอเด้อ อะโธ่ มาสั่งเก่ง บอกลาวเมี้ยน บอกลาวเก็บ จั่งซั้นสันก็สิหนีพี่มานพเด้อ แต่ก็เบิ่งไปเบิ่งมา เบิ่งอากัปกิริยา แม่นผู้ใดเป็นผู้เฮ็ดผู้ทำ เจ้าเบิ่งเลย อ้ายก็เลยหันไปกำฝ่ายเจ้า แม่นเจ้าเฮ็ดติล่ะล่ะ ฮะ แม่นเจ้าเฮ็ดติ สันสิเฮ็ดจั่งใด เจ้าคิดเบิ่งเด้อพี่ คิดอันใด คนตาดีๆจั่งสันนี่ฮู้จักความสะอาดสะอ้าน แม่นอยู่ดอก เฮือนซานบ้านซอง เสื้อผ้าหน้าแพร คำหมากคำพูติดใส่กะแม่นสันนี่ตัวซักกันนะ เอ้า จั่งใดสิว่าฉันเป็นผู้เฮ็ดผู้ทำ ลาวบ่พออกบ่พอใจฉัน เอาจั่งซี้ อ้ายสิตัดสินใจให้เด้อ ตัดซะบัดนี้ ตัดซะ สุดท้ายเจ้าสิเอาสัน เจ้าก็เป็นคนเฮ็ดคนทำเนาะแม่เนาะ เจ้าสิเอาสันหรือสิเอาแม่ แต่เขี้ยวหมากกูก็ได้เขี้ยวปูนกานกอินทรีกูได้มาซื้อมาให้ ปานนั้นติเจ้าก็ได้ เดี๋ยวเบิ่ง ตายปาก แม่เอ้ย บ่ทันได้เฒ่าเท่าปานนี้ อย่ามาใกล้ๆ มาเซาๆ มาพี้ ว่าจั่งใดล่ะ หันมาทางพี้ หันมาทางผม คันว่าเจ้าเป็นผู้เฮ็ดผู้ทำอีหลี ก็เก็บก็เมี้ยนซะแม่ พวกคันแม่เก็บแม่เมี้ยนมันก็สิสบายใจมึง สบายอกสบายใจ บอกผม ลาวเก็บ สบายอก บอกลาวเมี้ยน สบายใจเมีย คันให้แม่เก็บ ผมก็สิกราบสิไหว้เจ้าดอกแม่ เฮ็ดซะ ทำซะแม่ เออ ให้เขาอยู่นำผมซะ เฮ็ดยอมรับ แม่ก็สิยอมรับว่าแม่เฮ็ดลูกหลาน เออ ก็ส่ำนั้นมันก็แล้วซั่นตั๊ว คันมันเว้าบัดใดมันก็ไห้บัดนั้น เออ นี่มันข่มขืนใจให้ โอ้ย อีดอกโศกใหญ่นี่ก็ได้ เอาละลูกเอ้ย อันเรื่องทั้งหมดทั้งมวลที่เกิดขึ้นนี่ คันแม่บ่รับนี่เจ้าก็สิบ่สบายใจ บ่เป็นการไปเฮ็ดเวียกเฮ็ด เฮ็ดให้ลูกซะแม่เอ้ย สบายอกสบายใจของลูกของเต้า ฮักบ่ลูกก็ได้ เพื่อความสบายใจของลูก ฮักลูกฮักเต้าบ่ เอาแต่ว่าสิ่งทั้งหมดทั้งมวลที่มันเกิดขึ้นแล้ว เป็นจั่งใด ทุกสิ่งทุกอย่างที่สะสะยาอย่างอยู่นี่ แม่นี่ล่ะเป็นคนเฮ็ดคนทำ เออ ก็จั่ง แม่นี่ล่ะเป็นคนเฮ็ด นาน เห็นบ่ เจ้าเห็นไปบัดเนี่ย แต่ว่าอีลูกไพร่เนี่ยมันเฮ็ดแทนแม่ เอ้า โธ่ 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 บอกกูงงแต่บัด อันยอมรับว่าเจ้าของเป็นผู้เฮ็ด แต่ว่าข่อยเป็นผู้เฮ็ดแทน อันเว้าจั่งซี้ปากกับใจมันก็บ่ตรงกันท่อนตั๊ว ตาบอดๆแล้วยังบ่มีศีลมีธรรมเด้อย่าเด้อ อันมุสาวาทานั่นน่ะ ปากตินั่นน่ะ ย่าปากนั่นติเว้าอยู่นั่นน่ะ เอาปากอยู่นั่นน่ะ ปากนี่ล่ะ หยับมาก่อนน่ะย่า หยับไปหยัง ตบปากจักบาดก่อนน่ะ ตบปากย่า มันแข้วขูออกเบิดปากก่อนน่ะ เอามาสั่ง ย่าบ่ดีบ่ดีบัดนี้ ให้สันเว้าอีกนะย่า ให้สันเว้า เว้าหยัง คักๆ ให้สันเว้าอีกคักๆแน่ ว่าหยัง เหลืออกเหลือใจคักซะ ให้ฉันว่าซะย่ามื้อเนี่ย ว่าหยัง อีย่า ให้กูว่าคักๆ ซะมื้อเนี่ย มันคือโพดคือโพแท้ เหรอ คือโพดคือโพแท้ เหรอ สาธุเด้อ จ้าง อีจังไร อีไฟไหม้ก้น เออ ให้มันไหม้แต่ข่อยนั่นล่ะ ให้มันดีแต่เจ้าพุ้นล่ะ ให้มันงามแต่เจ้านั่นล่ะ ย่าเอ๋ย เอา คันว่าจังซั่นท้าวเอ๋ย เพื่อความสบายใจของลูกของเต้า พุ้น ทุกสิ่งทุกอย่างที่มันเกิดขึ้น เออ แม่นแม่ย่านี่ล่ะเฮ็ดผู้เดียว พุ้น เป็นจั่งใดพี่ ม่านย่าหญิง พุ้นน่ะ ม่านย่าหญิงร้อยเหลี่ยมเกวียนครับว่าเจ้าว่า พุ้นน่ะ ม่านย่าหญิงอะ เบิ่งแม่เจ้าโลด ซ้ำออซ้ำอ่อยคักบ่บัดเนี่ย เอาละล่ะเอ้ย เออ แม่นสิเถียงไปมันก็เสียเฒ่า เว้าไปมันก็เสียซื่อละ อายบ้านอายเมืองเพิ่น ยอมไปย่าบัดนี้ ยอมไป คันมึงยอมรับว่าจังซั่นแม่ก็สิว่าแม่ เจ้าว่าหยัง เฮ็ดผู้ท ำ เจ้ายอมไป เจ้าฮู้บ่ว่าปีหยังปีเนี่ย ก็สิยอมซั่นละ เจ้าฮู้บ่ว่าปีหยังปีเนี่ย ปีหยัง ปีมะโรง เจ้าอยากเข้าโรงบ่ โอ้โธ่ ปีมะโรง เจ้าฮู้จักปีมะโรงบ่ งูใหญ่แสบคอเจ้าละมื้อเนี่ย อย่าสิเถียง อย่าสิโต้ อย่าสิตอบกันเถาะ เว้าไปมันก็ลายไปหน้า เว้าไปมันก็ผิดกันไปหน้า มันสิแตกแยกแตกอันนั้นกัน ท่านว่าบทสรุปแล้วเจ้าเป็นผู้เฮ็ดเจ้าก็เจ็บ นั่น เออ คันว่าลูกไผบ่เฮ็ดก็บ่ต้องเจ็บก็บ่ต้องเมี้ยน ก็เป็นธรรมดา แม่ย่า ก็จังซั่นก็ถืกความละตั๊ว ก็สิเฮ็ดจังใด คันว่า ก็แยกย้ายกันจังซั่นตั๊วล่ะแม่ แม่ย่า ถ้วยซ้ำก็เตะสะเสียสะซ้าย แม่ก็สิบ่เหยียบแก้วเหยียบน้ำเป็นแผลพยัคฆ์ติล่ะ แม่ย่า แม่นหยัง เอ้า คือเว้าจังซั่น โอ้ย ย่ายอมรับแล้วกะบาดกะพออกพอใจแล้วล่ะ เว้าตามความเป็นธรรมเนาะย่า ว่าจังใด แม่นสะกะบาดกะสิเก็บให้ดอก บ่ให้เมี้ยนดอกรอบนี้เด้อ แต่บาดล้วนกะให้ฮู้จักความแน่ล่ะ อันใดบ่พออกบ่พอใจกะอย่าเอาปัญหา อย่าเอาอารมณ์เจ้าของมาตัดสินเด้อย่าเด้อ บอกกูเลย สั่งสอนกูโลด เห็นบ่พี่มานพ ย่า อันกูมันบ่ดี ย่า ย่า นั่งอยู่หั่นเด้อย่า บัดเนี่ย เอาเว้าโลด ลูกเต้าสิเก็บสิเมี้ยน สิคุยกัน สิเมี้ยนมัดอัฐิซอยกันดอกย่า อันพี่มานพ เป็นจังใดล่ะล่ะ เจ้าเห็นไปบัดเนี่ย เออ ก็เห็นทุกสิ่งทุกอย่างนี่ล่ะ เออ นั่นล่ะ เจ้าอย่าเว้าแฮงบัดนี้ พฤติกรรม บัดนี้นั่น ทั้งสอง เจ้ากับข่อยมาเว้ากันพี่มานพ เว้าอันใดอีกล่ะล่ะ คันสิให้สันอยู่จังซี่ สันสมาทุกข์อกทุกข์ใจแท้ล่ะพี่ เอาสิมาทุกข์อกทุกข์ใจ อันเรื่องมันแล้วไปแล้ว เอ้า ก็ปล่อยถิ่มปล่อยปะปล่อยเลยไปซะล่ะ ก็แม่น อย่าสิไปถือไปสาเพิ่นดอก ก็บ่ได้ว่าถือว่าสาดอกพี่ เป็นจังใด มื้อนี้เป็นจังซี่ มื้อหน้าสามมื้อดีสี่มื้อร้าย ก็สิให้น้องอดทนอยู่จังซี่ มันก็โพดก็โพเด้พี่ เอามาสั่งเว้าสั่งว่าแท้นี่ก็ได้ เจ้าสิเฮ็ดจังใด สิให้อ้ายเฮ็ดจังใด เจ้าฮักสันบ่ เอาก็ฮักตั๊วเนาะ เจ้าฮักส่ำใด ก็ฮักส่ำฟ้า ป๊าด คันว่าฟ้านี่มันกว้างใหญ่ไพศาลเด้เนาะ อีพ่อ เจ้าฮักข่อยนี่เนาะ เออ เออ คันเจ้าฮักสันส่ำฟ้า เป็นจังใด เจ้าสิเฮ็ดนำทำตามสันได้บ่ เฮ็ดอีหยังทำตามอันใดล่ะล่ะ เฮ็ดได้บ่ ถามซะก่อนเดี๋ยวเนี่ย คันว่าเฮ็ดก็เฮ็ดได้ เฮ็ดได้ ด้วยความฮักอ้ายก็เฮ็ดได้หมดทุกอย่างทุกประการล่ะ คันสันเว้าคำเดียวให้มันคือจังเจ้ามักข่อยตั้งแต่ทีแรกๆ เนี่ยเด้อพี่มานพ เอาลองเว้าลองจาเบิ่ง ฆ่าซะย่า หืม ฆ่าแม่เจ้าซะ ฆ่าย่า ฆ่าย่า ฆ่าเฒ่าตูลูนี่ตาบอดนี่ ฆ่าแล้วตายซะ เอา สิมาฆ่าจังใด มาหาเว้า ฆ่าถิ่มซะ ผู้เฒ่านี่นับมื้อมันบ่มีประโยชน์ประยาดอก ลาวเฒ่าก็จริงอยู่ อายุอานามลาวก็หลายแล้ว เอ้า จักปีหนึ่งสองปี หาลาวม้อยดับขันดับชีวาวา เซา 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 ปล่อยลาวตายถิ่มซื่อๆ ซะล่ะ เซา อันว่าอยู่นี่ว่าสิตายถิ่มซื่อๆ นี่จักปีแล้ว ตั้งแต่ข่อยมาอยู่อยู่นี่ ข่อยบ่เห็นมันตายจักเทื่อ สั่งเว้าสั่งว่า แฮ่งกินแฮ่งแซ่บ แฮ่งกินแฮ่งพีแฮ่งมันขึ้นตั๊ว ข่อยบ่เห็นลาวตายจักเทื่อ บ่เห็นว่าเอากูไปหาหมอจักเทื่อเนี่ย บ่เคยเห็นลาวว่าลาวเจ็บลาวไข้จักเทื่อ จังซั่น ตั้งแต่แข้วก็บ่ได้ถอน มันหล่นออกเอง มันนั่นพวกที่ขูออกเบิดปากมันอยู่นั่นน่ะ โอ้ย แข้วว่องๆ นั่นน่ะ ก็เว้าตามความเป็นจริงเนาะนี่ก็ เจ้าก็เบิ่งติล่ะ มันสิป่วยหยัง แข้วปวดปานใดมันก็บ่ได้ไปหาหมอ มันคุ้มงัดคุ้มแงออกนั่นน่ะ เอ้า หมอบ่ได้ตรวจฮอดลาวพุ้นตั๊วพี่มานพ ปานนั้นตินี่ก็ได้ ก็ปานนั้นพุ้นแล้ว เอา คันว่าสิฆ่าผู้ฆ่าคนจังซี่ มันก็บ่แม่นฆ่าง่ายคือฆ่าปูฆ่าปลาเด้ล่ะ มันเป็นหยัง เอ้า มันก็ยากหลายสิ่งหลายอย่าง ฆ่าปูฆ่าปลา เฮามีดฟันก็ตายแล้ว เมาะหัวก็ตายแล้ว คันว่าฆ่าคนอะ มันฆ่ายากฆ่าดาย มันสิเป็นวิธีการใดล่ะล่ะ บัดนี้ กินจิกนางละ เผยว่าจะออกฤทธิ์ บ่มีเนียมบาปใบ้ บ่มีใส่ว่าสวงน้ำนะ ความบ่มีกา ปั้นน้ำให้เป็นตอนเป็นโตมนะ โลภโลโภอยากครองมูล แต่ผู้เดียวได้เที่ยวเอานะ สั่งมันดีอีหญ้าเฒ่านะ โพดนั้นตายให้กูสวง มันเป็นกังกะโยควง ทั้งเฮาตากะบอดเบียน แม่นคืนเลี้ยงกะขาดทุนนะ ว่าแล้วก็กะเรื่องบุญนะ ด้วยเลียเลียมออกอุบาย ฟังขยายความใน ออกจากใจผัวโหมนะ จังว่าดูร้าย สายผู้ดีน้องฮักคอ เฮาแยกทางกันซะน้อ น้องนี่อยู่บ่ได้ย้านไฟไหม้ ดอกเก็บเผานะ เนื่องจากแม่ของเจ้าหาเรื่องใส่ในทางเสีย คือจังเมียบ่ดีหลาย ถูกยายายกระทำแกล้งนะ คันผีแพงผู้เพี้ยนเลี้ยงนะ เครื่องใจเมียผู้เป็นแม่ ถ้าหากพี่บ่ฟังความ ทางนางเมียก็มากโลน แล้วพัดเว้าว่าเสือเมียนะ เสือกภายในเกิดยืดเกี่ยงนะ โพดฉันเมื่อในกลหู อยู่นำกันบ่มีสุข สิอยู่ไปเฮ็ดหยังว่างนะ แสงสว่างไล่ลางนะ ไปหนทางย่างกันนอกคนบอน นอนอยู่คนละถิ่น กินอยู่คนละกำ คันเฮือนเย้านะ ว่าอยู่ไผนั่นล่ะนา นั่นแล้ว พี่มานพ เป็นจังใดล่ะ คันเจ้าสิบ่ฆ่าแม่เจ้าแม่นบ่ จังซั่น เฮาก็ต่างคนต่างอยู่ เอา ต่างคนต่างไป ตัดสวาทขาดสิ้น คือจังบัวบ่มีใย เอา ไปคนละถิ่นกินคนละกำละพี่ ปากันแยกกัน หย่ากันซะเนาะพี่มานพเนาะ บัดนี้เป็นจังใดพี่น้อง ผู้ฟังเรื่องนิทานหลังนี้ แม่นได้ฟังกันนี่กา เอ่ยเสนอหนอหรือบ่ คำเสนอมีเพียงขอ เอาแต่ตายบ่เอาอื่น คันแม่นฆ่าผู้อื่นกะสิไคอยู่บาง ทั้งสี่เกียมโพดว่าหลายนะ จังแม่นโอ้ข่อยแฮงหาย จักสิเฮ็ดจังใดดี ละแสนเต็มที่เหลือประมาณ อ่านดูบ่เห็นฮู้ ตอนนี้มานพผัว ผู้ผัวแพงนั่งก่อนเขานับบาทหนักบาทเบา ได้แต่อึมหนอคึมหน้า เลยสิบ้าเหงาหรือดี ละเต็มที่เด้อหา นี้ ปานไฟจีในดวงจิต เลยสิไปเมืองมิตร อ่านบ่เห็นทางแก้ ได้แต่ตองแล้วกะยอม เหมิดผิดคำแล้วกะเคลียร์ ระหว่างแม่กับเมียตัดสินใจยังบ่ได้ ในเมียแล้วล้วนแต่มองเนาะ จั่งแม่นยากกะดอบ่ฮู้หอมทั้งสิตัด ยินดีดอมทั้งสองทาง ได้ฮักหอมทั้งสองกา คันสิจำใจฆ่ามารดาตนให้คนฆ่าไว้คนซา คนสิซาว่าใจมา หากเมียหลายกว่าแม่ ก็คงแย่ถืกกล่าวหยังดอกแม่ เนาะ เอาคันสิปาเมียนั้นพัดเป็นห่วงเจ้าเมียหลายเนาะ ตายกูตายละเว้ยเนาะ บอกว่าตายบ่มีฟื้นเนาะ เลยจุดยืนฟาก จุดล้มกาย จุดล้มเป็นจุดแหลก แยกบ่ไหวจมบ่ได้ อันแนวไม้กะท่อนหลวงดอกแม่ เนาะ แล้วหัวใจเบิ่งอยู่ควงควง จักสิห่วงทางใดดี ละแสนเต็มที่อกหัวใจ สิโทษไผดอกดีน้อ สิเลือกไผดีน้อ สิเลือกไผดีน้อ ทั้งสองทั้งบ่ฮู้เรื่อง เสียงข้างซ้ายกะแม่นเมีย ขวากะแม่นแม่เลี้ยง ย้านคนเสียงว่าไสยา นะ ละตัดสินใจยังบ่ได้ จักสิย่างว่าทางใดนะ หันทางใดกะเจอฮักแม่เมียทั้งสองกา จักสิทำจั่งใดแล้ว จนปัญญาดอกกันปอง คันสิเลือกทั้งสอง อันแม่ย่ากับลูกสะใภ้ บ่มีมื้อสิถืกกันเนาะแม่เนาะ เพิ่นว่าคุณพ่อแม่มานั้นมีมากกังโค ให้อย่าลืมว่าคุณโนบาปกรรมสินำต้อง ให้สนองคุณแก้วอย่าวางเฉยถิ่มปล่อย ยามมาได้ลูกน้อยสิลงโง่ แม่นเอาหาเนาะ แม่นเอาดินแล้วฟ้าเป็นกระดาษจารึก น้ำทะเลเป็นเมือก เข้าสู่เมียนเป็นปากกา เขียนพรรณนาคุณโนบาท จบพรรณนาเสีย ดินกะบ่เหลือฟ้ากะบ่เสียง สมุทรโทกะแห้งไง เข้าสู่เมียนโลกใหญ่จนว่ากุดขาดเหียน คุณแก้วแม่นอยู่ยังเนาะ และเดี๋ยวนี้จุกสัง ม้างแน่นดังในสององค์ และตกลงใจทั้งสองทั้งในการ หาเอ้ยกูนี่ คันเมียดีแม่ตายแล้ว เมียยังกะซ้ำแม่ คอยบอกฉันแน่ ผู้มาฟังเนื้อเรื่อง เสียวแท้ว่าเลือกไผดอกแม่ นะ และเดี๋ยวนี้ตัดสินใจยังบ่ได้ระหว่างแม่กับเมียแพงนะ แจ้งให้ฟังแน่นะโยม สิเลือกไผทั้งนี้แท้ เดี๋ยวนี้อึดมุมแก่ เดี๋ยวนี้อึดมุมแก่ เหงาหัวใจปันข้าวบ่มไข่บ่ม หือสิฆ่ามารดาตน เลือกทั้งเมียไว้อยู่สอน อดลองเว้ากะบอกทาง นะ ว่าแล้วเผยเอ่ยอ้างเว้าต่ออุ่นผู้เมียควรลานาง โอ้ย ลานางเอ้ย เจ้าผู้ดาละนวลพี่บ่ทำเจ้าลงได้ ละตัดสินใจทั้งสองข้าง บ่ไหลวางทั้งสองฝ่าย แม่กะบ่ให้ตาย เมียกะบ่ให้ห่าง แม่นขมบ้างให้ข้อยเกิดเดิกคำเดินนะ แล้วบ่ยืนจักกี่มื้อ จักน้อยแม่เฮากะตาย เดี๋ยวกะวายชีวิตเสือพี่ชายถอยน้อง ตนของพี่ขอรับรองสองกา เลี้ยงเป็นธรรมทั้งสองฝ่าย เมียกะบ่ให้หนี แม่กะบ่ให้ตาย ละคันอาสาน้อรับเลี้ยงกะสองกำ แม่เกินการสันดอกนา เน่ โอ้ นอ จั่งซั้นละล่ะ กันนิกาเอ้ย พี่นี่ต้องคิด พี่ได้พินิจพิจารณาใคร่ครวญแล้ว เอาจั่งซี้สละ จั่งใดพี่ แม่นี่ก็บ่ให้ตาย ฮะ เจ้าก็บ่ให้หนี อยู่นำสองกำสองฝ่าย เซา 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 เอา มันสิอยู่นำกันได้เมื่อเหิงบัดเนี่ย โอ้ ยาก แม่ก็บ่ให้หนี บ่ต้องฆ่า เมียก็บ่ให้หนี จั่งซั้น ให้อยู่นำกัน อยู่นำกัน อันเจ้าบ่เคยได้ฟังติพี่ ความโบราณเพิ่นว่าไว้ โบราณเพิ่นว่าจั่งใด ลูกสะใภ้กับย่าเนี่ยมันคือหมากับแมว แน่ มันคือไก่กับแหลว โบราณเพิ่นก็เว้าก็ว่า สิให้ฉันมาอยู่ปฏิบัติพลัดพราก เฒ่าทึนทึก เฒ่ากู้ซื้อ เฒ่ากอซอ เฒ่ากอกซอกจั่งซี้ ฉันบ่เฮ็ด ฉันบ่ทำดอก ฉันเบิดอกเบิดใจแล้ว อยู่นำกันบ่ได้ บ่ ฉันสิหนีเดี๋ยวนี้ เจ้าบ่เอาฉันก็ แตกแยกแล้วล่ะว่าติ แตกแยกแล้ว ต่างคนก็ต่างไปซะ เจ้าอยากอยู่นำแม่เจ้า เจ้าก็อยู่นำแม่ เดี๋ยว ข้อยก็สิไปบ้านข้อย ข้อยสิเมือบ้านข้อย ข้อยบ่อยู่ มันมีวิธีออก วิธีทางแก้อยู่ดอกล่ะ มันมีหยังวิธีทางแก้ เจ้าสิให้อ้ายเฮ็ดจั่งใด ฮะ เจ้าสิให้อ้ายเฮ็ดจั่งใด มีวิธีการจั่งใด สิฆ่านี่สิฆ่าแบบใด อ้ายสิเห็นพร้อมยอมตาม เจ้าสิเฮ็ดอยู่แม่นบ่ เฮ็ดพร้อมยอมตาม สิฆ่าแม่นบ่ ว่าให้ฆ่าก็สิฆ่า นั่น มันเป็นสิบ่เสียเมียบัดเนี่ย มื้ออื่นมื้อฮือก็ตายตั๊ว เจ้าสิไปงึดไปงอหยัง พี่มานพเอ้ย เป็นจั่งใด อันความบาปนั้นบ่ได้อยู่ที่เจ้าเด้พี่ มันอยู่นำอันอื่นพู้น อันอื่นคืออันใด เออ เดี๋ยวสิเว้าสู่ฟัง เป็นจั่งใด เรื่องฆ่าย่าแม่นบ่ จั่งซั้น บ่ยากจักเม็ด บ่ยาก เฮ็ดจั่งใด เจ้าสังเกตเด้อพี่เด้อ สังเกตอันใด คันลาวตูดคานอ้อมเฮือนจั่งซี้ ได้กะต่าหมากไปนั่งอยู่ซานเฮือนจั่งซี้ จั่งซั้น นั่งเคี้ยวหมากอ้วนตูอ้วนตุ้ย นั่งเหลียวซ้ายเหลียวขวา ลาวบ่เห็นไผแม่นบ่ เฮ็ดจั่งใด เจ้าก็คอยหย่อง คอยหย่องซ้อมลาวซั้นตั๊ว ซ้อมไปหยังนั่นนี่ก็ได้ ตีนยันมันตกเฮือนตาย โอ้โห ยันตึบตกคอหักตายแล้วก็แล้ว เอาไปถิ่มเลย บ่ยากจักเม็ด เฮ็ดแบบนั้นบ่สมมา บ่สมเหตุสมผล มันเป็นหยัง คือจั่งฆาตกรเลือดเย็นโพดหลา โอ้ อันย้านคนมาเห็นซั้นเถาะ โอ้ย ถีบแม่ลงบ้านลงเฮือน เจ้าก็เว้าไปทั่วทีปทั่วแดน โอ้ เนาะ ย้าน ก็ได้ ย้านพ่อใหญ่กำนันสุภาพย่างมาพ้อ ก็จั่งซั้นตั๊ว เขาก็สิว่า เออ เขาสิเห็นก็สิหลักฐานก็สิทนโทษอยู่เนาะ เจ้าก็ได้ บัดนี้อันที่สอง มีวิธีการที่สองแล้วว่าติ อันที่สองเด้อบัดเนี่ย ว่าจั่งใด บ่ยากจักเม็ด เฮ็ดจั่งใด เจ้าเอาลาวใส่รถน้ำแม่นบ่ จั่งซั้น เขียวว่องๆ แม่นบ่ โอ้ย ก็ย่ำ อยู่ตู้สู้ตู้สู้ ขวบทงขวบท่าไปหัวจากหัวควัน แม่วางเสีย เป็นจั่งใด ข้อยเบื่อข้อยเซ็ง ข้อยสิพาเจ้ายู้รถไปหาเล่น ไปหาตักน้ำมาใส่อูใส่แอ่ง ไปท่งไฮ่ท่งนา จั่งซั้น เบื่ออีลูกไพอีบ่ดีอีอับปีสีกะบาด เจ้าก็ว่าไปซะตั๊ว พอไปฮอดหม่องน้ำสร้างนั่นพี่ จั่งซั้น คนตักน้ำสร้างแซงหนีเบิดแล้ว เออ เจ้าก็ แม่ เจ้ามานั่งอยู่นี่ เจ้าหย่อนขาเด้อ ให้ลาวหย่อนขาลงหม่องน้ำสร้าง จั่งซั้น เจ้าเย็นบ่แม่ เจ้าอย่าตีกเด้อ หม่องนี่เย็นเด้อแม่ ว่าจั่งซี้ เฮ็ดจั่งใดบัด ตีนยันมันตกน้ำสร้างนั่นแหละ โอ้ย สุกตกสร้างบัดเนี่ย ป้า อีฆาตกรใหญ่คือมาวางแผนคักแท้ละบัด เอาฝาปิดไว้บัดนี้ ให้มันบูดอยู่หั่นน่ะ มันอืดอยู่หั่น บ่คนก็บ่เห็นตั๊วพี่ บ่เห็นจั่งใด เขาก็สิมาตักน้ำสร้าง เขาก็สิเห็นคือเก่าจั่งซั้นตั๊ว โอ้ หลักฐานมันก็ทนโทษ ก็เห็นกับโตกับตนอยู่ เขาก็สิว่าผู้ใดฆ่าผู้ใด อันที่สองนี่ก็บ่ได้ บ่ได้ บ่ผ่าน มาในอันที่สามเด้อบัดนี้เด้อ อัดมาหลายแผนแท้นี่ก็ได้ ฆ่าเด้อ ฆ่าจั่งใด คันว่าฆ่ามื้อนี้ ค่ายเทศน์กูก็สิบ่เอามื้อเนี่ย มันบ่ได้ คันว่าฆ่ามื้อนี้ ฆ่าว่าจั่งใดที่สามนี่ก็ได้ ฟังความเมียเด้อบัดนี้เด้อ หม่องสุดท้ายแล้วเด้อ ว่าจั่งใด มึงสิบ่ได้สั่นเด้เพลงมื้อเนี่ย มึงเว้าอยู่เนี่ย โอ้ นะ เออ ฟังเด้อบัดเนี่ย เป็นจั่งใด หม่องสุดท้าย ว่าจั่งใด ให้เจ้าไปเว้ากับลาวบัดนี้ เว้าว่า แม่ วางจั่งซี้ เจ้าเป็นจั่งใด เจ้าเบื่อเจ้าเซ็งบ่ เจ้าอึดอั้นตันใจแต่ละมื้อละเว็น เจ้าเป็นจั่งใด ลาวก็สิเว้าเด้บัดนี้ เออ โอ้ย แม่ก็สิซังอีอันนั้นอันนี้ เจ้าก็ว่าตั๊ว จั่งซั้น เอาคันเจ้าซังแม่นบ่ แม่ว่าจั่งซี้ มานพสิพาเจ้าเนี่ย ไปยามพี่น้องบ้านด่านปลายแดน บ้านโคกลามเด้อพี่ เออ เนี่ย ลัดห้วยบ้านหนองกุงน้อยไปเนี่ย ก็แม่นบ้านโคกลาม ไปยามย่าเหรอวะ ไปยามพี่ยามน้อง ยามพี่ยามน้อง พ่อแม่ เออ พอได้เงินได้ทองมาใช้มาสอยแต่ละมื้อละเว็น ผมนี่เบื่อหลา ายหลายเบี้ยเมียนั่นน่ะ เมียบ่ดีขี้ข้าหน้าหมา เจ้าด่าสัมปปีโลดเด้อพี่เด้อ ว่าซั่น ว่าฉันไปทั่วทีปทั่วแดน บ่เครียดตั๊ว บ่เครียด ฉันบ่เครียดดอก เอา บ่เครียด บัดนี้ ก็สิว่าพี่ ให้ พี่มานพ ว่าจั่งใดล่ะ บัดนี้พอไปฮอดกลางท่งกลางทา เฮ็ดจั่งใดอีก เลยห้วยไปแน่ มันเป็นโนนทางขึ้นบ้านเขาเจ้า บ้านโคกนั่นน่ะ จั่งซั่น เจ้าก็ใส่แผนตั๊วบัดนี้ ใส่เฮ็ดจั่งใดแผนก็ได้ แม่ ซั่นตั๊วบัดนี้ นั่งอยู่นี่เด้อแม่ นั่งอยู่ฮ่มนี่เด้อ แต่ว่าอย่าปากอย่าเว้าเด้อ แน่ มานพปวดหนักปวดเบา ทางนี้มันเป็นทางโจร หม่องเขาปล้นสิ่งปล้นของ ปล้นโจรติ โจรปล้นคน โอ้ติ เว้าผิด โจรปล้นคน ปากเบี่ยงซ้าย โจรปล้นคน มันเป็นทางโจรปล้นสิ่งปล้นของ คันปล้นบ่ได้มันสิฆ่า คันบ่มีเงินมีทองนั่นน่ะ ว่าซั่นติ เฮ็ดจั่งใดบาด บาดนี้พอเจ้าก็นั่งอยู่หั่นซะแล้ว เจ้าก็ย่างออกไปไกลๆ ซะแล้วพี่มานพ ย่างแล้วเจ้าก็ซ้อมซะแล้ว ว่าจั่งใด เจ้าเห็นบ่ เจ้าซ้อมเหมือนบ่ คืองัวคือควาย มันสิออกลูก คันมันเห็นคนมันบ่ออกเด้ เจ้าถอยไปไกลๆ คันลาวทั่งดังแฮงๆ เจ้าก็อย่าฟ้าวไปใกล้ โยกๆ ยิกๆ เจ้าก็อย่าฟ้าวไปใกล้เด้อพี่ บัดนี้พอเสียจิตเสียใจแล้วบัดนี้ เจ้าก็ย่างซะตั๊วบัดนี้ ถือเสียกมา ถือค้อนมาซะตั๊ว หยุดนะยายแก่ ซะตั๊วบัดนี้ มึงเป็นใคร ซั่นแล้ว เปลี่ยน มึงมานั่งตันทางโจรทำไม โอ้ กูเว้าผิด โอ้ ตัน มานั่งขวางทางโจรทำไม ตันทางพะนะ โอ้ ป้าดเลย มันตกไทย ภาษาไทยคือจะเก่ง มึงมานั่งตันขวางทางกูทำไม ว่าจั่งซี้ โอ้ย ไม่ใหญ่ ไม่ใหญ่ตูโรดี้ แข้วก็สิวอกวอก บัดนี้ เบาหวานก็สิขึ้น เทิงย้านตายบัดนี้แม่ ลาวสิว่าจั่งใดบัดนี้ ฮะ ลาวสิว่าจั่งใด ลาวก็สิว่าอย่าฆ่าแม่เด้อล่ะ ไม่ได้ กูต้องฆ่ามึง มึงไม่มีประโยชน์ เงินคำกำแก้วมึงก็ไม่มี กูจะฆ่ามึงทันที พอแต่เว้าส่ำนั้น เจ้าอย่าเว้าโดนนะพี่ เป็นจั่งใด ค้อนใหญ่ๆ ไม้หนาสาม ทื่นใส่งอนตอมันจักสามเทื่อสี่เทื่อ แม่งสิบ่ตายซะติ เอ้า ก็ยังว่าไปฆ่ามันก็ตายตั๊วเนาะ บ่แม่นว่าเอาไปปล่อย แม่นสร้างเว้าสร้างว่าแท้ อันนี้คือแผนที่สามแล้วว่าติ แผนที่สามพี่ บัดนี้มันบ่บาป เจ้าบ่บาป ผู้ใดบาปบาป ค้อนผู้แล้วบาปแหม เนาะ ค้อนเป็นผู้ตีแหม ว่าเจ้าคือมาสลาด ไม้ค้อนใหญ่ๆ แหม ทื่นเอา ทื่นเอาแหม มึงละบักค้อนเอ้ย มึงนั่นละบาป ว่าจั่งซี้ แผนที่สาม กูบ่ได้บาป อ้ายก็ตกลงปลงใจ เห็นใจนำ เห็นดีนำเจ้าอยู่ดอกล่ะ บัดนี้พี่ อ้ายบ่ได้ฆ่าเนาะ พี่ ไหน ไปชวนลาวเดี๋ยวนี้ ไปเดี๋ยวนี้ ไปถามเลย ไปเดี๋ยวนี้ มื้อนี้ วันนี้ จะแม่นเบียร์หลาย จะแม่นเสียงหลาย เอาจั่งซี้ซะล่ะ คันบัดไปเจ้าก็ส่งซิกข่อยแหน่เด้อ คันไปก่อนเด้อกา ข่อยสิเว้ากับลาว ข่อยก็สิส่งลาวคือกันเด้อ ส่งซิกกันล่ะว่าติ ส่งซิก ข่อยก็สิสั่งลาวคือกันนั่นล่ะ รอความสำเร็จ เดี๋ยวอ้ายไปเว้ากับแม่ ถามเบิ่งนะ มื้อคืนลาวฝันเห็นแฮ้งหรือฝันเห็นกา เมื่อทั้งสองได้ปรึกษากันแล้ว จึงได้พากันรีบกลับบ้านทันที ผ่านราตรีคืนหนึ่งไป ถึงวันใหม่กำหนดหมาย ฝ่ายลูกชายจึงได้ปรึกษากับเพื่อนผู้เป็นมารดาออกไปว่า บ้า มาฮอดบ้านฮอดเฮือน อ้าว เอิ้นใส่แม่กันนะ แม่ แม่ครับ ว่าจั่งใดลูกหล่าเอ้ย แม่ก็อยู่นี่ล่ะ เป็นหยังมาคือฮ้อง เว้าหลายแท้ลูกหล่า กินข้าวกินปลาไปแหละแม่ ข้าวน้ำซ้ำปลานี่แม่ก็บ่หิวดอก กินบ่ทันได้ดอกลูกเอ้ย เจ้าเมื่อยบ่แม่ ก็เมื่อยอยู่นั่นล่ะลูกหล่า แม่นเจ้ามีความใดความคาเอิกคาใจอันใดสิเว้าต่อแม่ติท้าว คาอกคาใจในจิตในใจของผู้เป็นลูกเป็นเต้ามันคามาตั้งแต่เริ่มพุ้นล่ะแม่ เริ่มจั่งใดล่ะ เอา คือว่าจั่งซี้ดอกแม่เอ้ย จั่งใด ผม นี่เบื่อสีสันหน้าผู้เป็นเมียอีกานิกาหลาย บ่ถืกอกบ่ถืกใจ เจ้าบ่มักผมก็บ่มักนำซั้นเด้แม่ ต่อหน้าผมก็เว้าจั่งหนึ่ง ต่อลับหลังผมก็สิเว้าจั่งหนึ่ง เว้าใส่ง่ายคือผมบ่มัก เอา มันอยู่ไสล่ะ กินจิกหน้า ผมแดงทั้งหน้าผาก อันนี้ผมก็บ่มักแล้วแม่เอ้ย ก็ย้อนว่าลูกว่าเต้าได้ไปบอกไปเจ้าเขาแล้ว ย้านมันเสียสัจจะก็เลยเอาจั่งซั้นเด้ล่ะแม่ โอ้ บัดนี้ผมซังหลายจั่งซั้นเด้แม่ อยากพาเจ้านี่หนีออกจากบ้านออกจากเฮือน เอาสิ ไปยามญาติพี่น้อง ทั้งบ้านด่านไปแดน ทั้งบ้านโคกลามพุ้นล่ะแม่ เอามาสั่งเว้าสั่งว่า แต่มันอยู่ทางใดล่ะบ้านโคกลามน่ะ ก็อยู่ทางพุ้นล่ะแม่นี่ ทางมือข่อยพี้ ติ เจ้าเห็นฮุ่งบ่ล่ะแม่ เอา บ่เห็นฮุ่งแล้ว เดี๋ยวเบิ่งแม่เอ้ย ไปยามญาติพี่น้องไปจักมื้อสองมื้อ พ่อเจ้าบ่ได้ผิดกัน เจ้าบ่ได้ยินเสียงมัน เจ้าบ่ได้เห็นหน้าค่าตามัน อันใดทุกสิ่งทุกอย่างก็อยากพาเจ้าไปจั่งซั้นซั้นเด้แม่ เอา ลูกเอ้ย เจ้าเห็นความยอมตามกับลูกกับเต้าบ่ อันเว้าพื้นตั้งแต่พ่อเจ้าผู้ที่ลาวตายจากไป พี่น้องป้องปายเพิ่นก็บ่มาเคยท่องเคยเที่ยวถามหาแม่จักเทื่อ อยู่จั่งใดกินจั่งใด ครับ อันนี้เฮาก็สิไปยามเพิ่นจั่งใดล่ะ ท้าวเอ้ย แม่บ่ไปดอก เอ้า ว่าสังเว้า อยู่เฮือนอยู่ซานนี่เถาะท้าว เอา สิบ่ไปจั่งใดแม่เอ้ย หาเจ้าม้วยดับขันธ์ไว้ชีวาวาท ตอนนี้ร่างกายเจ้าก็ยังไปได้มาได้ไปเป็น หามื้ออื่นมื้อฮือหาเจ้าล้ม เจ้าอาจสิไปบ่ได้มาบ่เป็น อาจสิบ่เห็นญาติพี่น้อง ตอนนี้มันแข็งแรงอยู่ เจ้าก็ไปจั่งซั่นตั๊วล่ะแม่ ผมสิพาเจ้าบ่ให้สิ่งบ่ให้ยากจักสิ่งจักอย่าง เกวียนเฮาก็มี ถามข่าวเช้าหาพี่หาน้อง ก็จั่งซั่นตั๊ว เก้าสิตาย 10 สิตาย ก็มีให้พี่น้องป้องไป ให้มีญาติพี่น้องซะก่อนล่ะนี่ก็ได้ เอา ไปซะเนาะแม่เนาะ จำใจละลูกเอ้ย คันลูกว่าจั่งซั่น ตนแม่นี่ก็พอใจ คันลูกว่าจั่งซั่น ตนแม่ก็ผ่องใจดี มื้อใดล่ะเนาะ คำแพงออกบ้านละท้าว มื้อใดล่ะสิออกจากเฮือนจากซานเฮาเนี่ยท้าว เอา ก็สิมื้อนี้พอดีตั๊วล่ะแม่ เอา คือว่าจั่งซั่น แจ้งสว่างตามาพอดำพอดี จั่งซั่นตั๊ว เอา ไปแต่เช้า อันสิไปด้วยวิธีใดล่ะท้าว ย่างไปติแม่ โอ้ย สิมาย่างจั่งใดแม่เอ้ย มันก็สิเมื่อย มีเกวียนเฮาอยู่ตั๊ว มีเกวียนมีล้อ จั่งซั่น ให้แม่เป็นคนขี่ เออ ให้เจ้าเป็นคนขับ ก็จั่งซั่นตั๊วล่ะแม่ เอา ไปก็ไปซั่นตั๊วท้าว เอาตาหมากมาให้กูดูอยู่ทางเฮือน เอา เตรียมเรียบร้อยแล้วตั๊วแม่ ขึ้นเรียบร้อยแล้ว ย่า มาลัดทางดีแท้นี่ก็ได้ลูก ย่า เสียงอีพื้นวื้นนั่นติ เออ อันสิไปไสย่า อัน พุ้นละ ทางไกลอยู่ โอ้ ทางไกลติย่า เออ อันเดินทางตลอดปลอดภัยเด้อย่าเด้อ เออ อยู่บ้านอยู่เฮือนก็ให้มึงตายไปไว้เด้อล่ะ เอา อัน คือว่า อยู่ดีมีแฮงเด้อล่ะ อันจักไผสิตายไว้แต่ก่อนน่ะย่า โชคดีเด้อย่า บ๊ายบายเด้อย่าเด้อ ไปย่า ไปเนาะท้าว ไป ไป เมื่อนายมานพได้กล่าวกับมารดาของตนเช่นนั้นแล้ว จึงได้นำเอามารดานั่งบนเกวียน ขับจากเรือนของตนไปถึงกลางไพรที่รกชัฏ เขาจึงได้หยุดเกวียนเดินวนเวียนอ้อมไปมา แม่ แม่ครับ แม่นหยังล่ะล่ะ โอ้ย ตอนนี้ก็มาฮอดกลางทางซั่นเด้แม่ กลางดงพงป่าติ ก็จั่งซั่นตั๊ว ลูก เดี๋ยวเบิ่ง เต้า ทรงเย็นๆ เนาะท้าวหม่องนี้เนาะ เอาแม่ เป็นหยังปวดท้ายปวดขี้ติล่ะ ปวดเบาจั่งซั่นเด้ล่ะแม่ เอาไปขี้ไปถ่ายซั่นตั๊วเนาะ ก็สิไปขี้ไปถ่ายล่ะแม่ เดี๋ยวเบิ่ง เออ อยู่นี่มันอยู่กลางป่ากลางไพร โจรก็หลาย เจ้าอย่าลงมาเกียน ได้ยินเสียงผู้ใดเจ้าก็อย่าปากอย่าเว้าเด้อ เออ เจ้าฮ้อง อย่าปากอย่าเว้าอันใดทุกสิ่งทุกอย่าง อยู่เทิงเกียนนะแม่เด้อ อย่าไปไสเด้อ เอา แม่สิอยู่นี่ละลูกหลา ว่าแล้วนายมาน อย่าไปโดนเด้อท้าวเด้อ บ่ไปโดนดอกแม่ ว่าแล้วนายมานพก็ได้ทำเสียงขู่มารดาออกไปว่า โอ้ย ที่จริงก็บ่อยากเฮ็ดดอกยายเอ้ย ด้วยความฮัก ด้วยความผูกพัน เมียเฮ็ดให้ฆ่าก็สิฆ่า แต่ว่าคันสิให้ฆ่าเสียงปกติ คันสิเว้าลาวก็คือสิบ่คือ สิทำโตเป็นโจรดอกอีแม่ ถือไม้ค้อนพอดี พอมาฮอดแล้ว นายมานพก็เลยกล่าวจาว่า หยุดนายใหญ่แก เอา แกเป็นใครมานั่งบนเกวียนขวางทางโจรอย่างเรา เอามาสร้างว่าแท้เนาะ แม่น แกรู้ไหมว่าใครที่มาขวางทางโจรอย่างเรา มีโทษถึงตายนี่จะบอกให้ เอา แม่บ่เห็นหงดอกหลา อันแม่มานี่ว่าสิไปยามพี่น้องอยู่บ้านด่านปลายแดนเสด็จคำ ลูกชายของแม่มานพนั่นเขาไปขี้ไปเยี่ยวอยู่ ไปหนักไปเบาอยู่หล่าเอ้ย แม่นอยากได้หยังอยู่ในอันตาผ้าอยู่ในกระเป๋านั่นก็ซอกเอาหาเอาโลด แม่บ่แพงดอกลูก ทรัพย์สินมรดกอะไร โจรไม่อยากได้ เอา อยากได้อย่างเดียวคือชีวิตแก อ้าว มาว่าจังซั่น คำเอ้ย เก้าสิตาย 10 สิตาย ก่อนสิฆ่าแม่ตายอยู่กลางดงพงป่านี่ ก็ให้แม่ได้ฮ้องได้สั่งก่อนเถาะลูกหลา ไม่ต้องร่ำสันพรรณนา มานพ ยายแก่ เอ้ย บอดไม่บอดไม่สำคัญ เมื่อใครมาขวางทางโจรอย่างเรา มานพ เราจะฆ่าให้ตายทันที หนีไปไกลๆ เด้อลูกหลา ว่ าแล้วนายมานพก็ได้ท่อนไม้อย่างไม่ปราณี จนล้มลงก็มีนาการะครั้งนั้น ไปไกลๆ เด้อมานพเอ้ย อย่าสะมาทางนี้เด้อ โจรมันกำลังสิฆ่าแม่ ให้แม่ตายผู้เดียวซะเถาะลูกหลา ให้แม่ตายอยู่นี่ซะเถาะลูกหลา ลูกเอ้ย หนีไปไกลๆ เด้อ เก้าสิตาย 10 สิตาย ให้แม่ตายแทน ไปไกลๆ เด้อมานพ บัดนี้นา ดอกเสียงเว้า ของมารดาวานิกร จั่งได้ฟ้าวถิ่มคอน นั่งลงไหว้ดอกแม่ตน น้ำตาไหลเปื้องโจน ปานฝนลางเทตก ยาย โอ้ย อกสิเพพังทลาย จึงส่งเสียงดอกคือเขา มาเนาะฟังเสียงเว้า ของมารดาวานิกร จึงได้ฟ้าวถิ่มคอน นั่งลงไหว้ดอกแม่ตน แล้วจั่งว่าน้ำตาไหลเปื้องโจน โอ้ย ปานฝนลังจอเทตกเนือ อกสิเพทลาย จึงส่งเสียงนกคือเขา แม่ผมเอ้ย ลูกนี่พวมทำให้เจ้า ผัวเมียแพงนั้นปันเหลือ จั่งได้ทำแบบเสียงเป็นดังโจรผู้ร้าย หมายสิฆ่าว่าแม่ตน ละติบ่อนใดทั้งผู้แม่ก็แห้งฮ้อน เจ็บปวดว่าเหลือหลาย ห่วงลูกไส้ของตน ปากตะโกนว่านี่แม่ ว่าคำเอ้ย ว่าอย่าแวะมาพี้ บอกว่านี่เดิน พวกจนไล่ โอ้ย ความขามแม่น แม่นี่เฒ่า แม่นี่แก่ ให้แม่ตายสะดวกละ รีบหนีว่าจากหมู่จน และตอนนี้ลูกมิ่งตนสำนึกบาปกรรมนา ที่ได้ทำกับมารดาเลือดกระเด็นกระเซ็นฝน ยากครอบลงอีนางไม้ ยิ่งจังไรไร้คำกล่าว ลูกไปเว้าไปเจ้า แม่กะว่าอย่านา อย่านา ผมหันว่าแม่นลื่นของเนาะ และผลที่สุดก็เลยถืกมันย่องให้นำแม่มาประหาร ทำอาการเป็นคือโจรแอบเสียงสำเนียงเว้า โลตอน โอ้ย โลตอนเด้ แม่งผอมแม่งเฒ่า ซ้ำบ่นำบัดตาบอดเลยสิจอดอยู่ทางกลางดาวแม่นป่าไพรเนาะ อดเด้อดอกแม่ไทย คอยอด อดไว้อย่าฟ้าวด่วนตายนี่ แม่ผมเอ้ย อีกาลีมายาลูกเป่าดอกมันแล้ว กะเพื่อเนื้อไปนี่แล้ว สิใส่หัวให้พ้นจากที่ ลูกนี่ผิดน้ออีหลี เมาเมียเสียแม่จอ คือคำเว้าดอกแม่เตียนเนื้อ ว่าแล้วเลือนดอกเลือนย้อย โอ้ย เอามือฟาดในซ่องอก กลัวสิตกนรกจากกีกับดอกน้อนี่ อีกาลีจินจิกหนา ธรรมยาเว้าออดอ้อย เว้าออดซอสำอ้อย จนว่ากูหลงเหลี่ยมเลย กูนี่สัวกว่ามา แม่นว่าเป็นกำพร้า พ่อบ่อยู่ยังนำ แม่ก็ทำเพียรมาจนเติบกายดอกภายหลัง จังแม่นเดินผิดทาง จังแม่นเดินผิด สร้างกรรมเวรตั้งล้านติว แม่ผมเอ้ย จังแม่นเบีย จังแม่นคิวนายตัวเองขี้ลาย หมายสิข่าวว่าแม่จริง นอ ว่าแล้วให้เกือกกิ้งสังเวชสิ่งที่ตนทำ โพดใจดำใจมาบักห่าเอ้ย โพดมึงโง่นอ แม่ของโตก็ยังฆ่า ซั่วกว่าหมา โพดมาบิน น้ำตาไหลนองเล่น เห็นแม่นอนแน่นิ่ง จึงจมเขินว่าใส่ฟ้า แม่ผมเอ้ย ลูกนี่ผิดไปแล้ว ย้อนเสียว่าคำเมียทุกอย่างทุกประการ เสียงที่เจ้าได้ยิน บ่แม่นเสียงผู้ร้าย บ่แม่นเสียงโจรทางใดดอก เอาแม่นเสียงผู้ใด เสียงมานพนี่ล่ะแม่ เอาล่ะ มาสั่งเว้าสั่งว่าแท้เจ้าอีหลีติมานพ เจ้าเป็นจังใด เจ้าเจ็บเจ้าปวดบ่แม่ เป็นจังใด เจ้าเป็นจังล่ะแม่ จังไปมาตีมาฆ่าแม่จังซี้ ความหมายของเจ้าอยากให้แม่ล้มหายตายเสียจากไปติลูกหล่ามานพ บ่อยากเฮ็ด ลูกก็บ่อยากทำดอก คันว่าเสียเมียหลาย ทุกสิ่งทุกอย่าง ฮักเขาหลายก็เลยเชื่อ เอา เจ้าเจ็บหม่องใด เจ้าปวดหม่องใดล่ะแม่ เอาล่ะลูกเอ้ย ยับเข้ามาใกล้ๆ แม่เอ้ย ผมสิเอาเจ้า ความเจ็บใจในครั้งนี้ เต็มที่แม่ผู้เจ็บปวดล่ะลูกเอ้ย แต่ว่าทุกสิ่งทุกอย่างที่มันเกิดขึ้นแล้ว ก็ขอให้เกิดขึ้นเทื่อเดียวเท่านี้ อย่าสิมีซ้ำสองตื่มมาเด้อลูกหล่าเด้อมานพ นี่ล่ะแม่ผม โอ้ย แม่ของโตก็ยังฆ่า ซั่วกว่าหมา โพดปาบิน น้ำตาไหลนอง เห็นแม่นอนแน่นิ่ง จึงจมเขินว่าใส่ฟ้า เนาะ เอาน้ำลูบดอกแม่เจ้า หัวใจเหงาเหงาเลยนี่ ย้านหลายเด้ ย้านหลายเด้ น้อง ย้านแม่ตายเป็นผี ปากตะโกนออกว่าเน่ แม่ผมเอ้ย เชิญเจ้าขึ้นมาถิ่น อย่ามาตายอยู่กลางป่า ให้ฟ้าวตื่นขึ้นตา ลูกสิเจือนหัวเทื่อนี้บ่ทำชั่วอีกต่อไป และเสียงเท้าฮ้องนำไห้จนก้องป่าวานาสั่น อัศจรรย์น้อง อัศจรรย์เด่น ขอบเสียเมียบ่ต้องแจ้งนะ ความฮักแพงของแม่นาน แม่นสิตายเป็นผีก็ยังพร้อมด้วยความห่วง ฮักลูก ลูกจังใหญ่หลวง หาแนวเปรียบบ่ได้ อันใดน้อจังสิปานนะ แม่สิตายก็บ่ย้าน ขอให้ลูกมีชีวิต แห่งคิดไปเหงาหงอยได้คอย พรมดอกยังน้ำเนื้อ ฟังเสียงนาปานาวเว้าว่าเจ้าของเป็นคนซั่ว เสียงรัวๆ ก้องป่า เอิ้นเรียกแม่ดอกมารดา ว่าให้กลับน้อขันตาง ขันมาพี่ ให้เต้ามาสันดอกนา แม่ เจ้ามาคืนถิ่น อย่ามาตายอยู่กลางป่า หิ้วฟากตื่นเมินตา ลูกสิจื่อเทื่อนี้บ่ทำร้ายอีกต่อไป จั่งซั้นล่ะแม่เอ้ย ลองเว้าลองจาสู่ผมฟังเบิ่งกันนะแม่ เอ้า เป็นจั่งใดลูกเอ้ย ความพออกพอใจของเจ้า ผู้เป็นแม่ในหัวจิตหัวใจนี่ก็พอแฮงลูกหล่าเอ้ย ก็ได้ยินเจ้าเว้าเจ้ากลับตนกลับใจจั่งซั้น แม่ก็ดีอกดีใจลูกหล่า บัดนี้ เมื่อนั้นมารดาเจ้า ละหัวใจเบา คือ โอ้ย นนนี่ ที่นอเจ้าแทนคุณ ตอบสนองด้วยไม้ค้อนละท่อนฟืน นะ ละลูกเมียเอ้ย เสียใจเด้ โอ้ย คันแม่นฮู้จั่งซี้ สิบ่ฟื้น โอ้ย คันแม่นฮู้จั่งซี้ สิบ่ฟื้นนะ ละตายไปโลดสิสุขใจ ละใสอยู่ใสบ่ สั่งบ่เจียมเทียมวาง รักษาภัยสิเย้ย ส่งคำเอ่ยคำ ข้าเมียตายอยู่กลางดง ทำเป็นพวกผู้ร้ายบ่เจียมด้วยเบิ่งกะบาล นะ มาหนุ่มเอ้ย สร้างหน้ามืดแปดด้านนะ ละบ่ต้องอ่านคะนิงหวนคำเอ่ย ละควรบ่ควร บ่จะคิดนะ เสือแดงเมียได้ทำนะ ละคิดเนี่ยเพียงลูกชาย ละโอ้ย คำเอ่ยคำ เมียขอเจ้าเป็นหมา หรือเมียเจ้านั้นเป็นไก่ เมียสิดีปานใด ยังสิมาเปรียบได้ทอสุขขังแม่เจ้า ละมาแล้ว โอ้ ให้หำฮ้อง โอ้ย ปริเวทนาจิต ละคิดเห็นข้าว ตายังดีได้พำเมียนบุตรเอว บัดได้เมียดอกมาแล้ว บ่เป็นยามาเนาบานไว้อาชม โอ้ย ตำยังเสือขาลม เมียรอขาดเมียเลี้ยงละตีขาดจนว่าอัน ละเหตุแปลกเมือง คันแปลกบ้านโบราณ เพิ่นบ่เคยสอนละ ละบ่ห้ำฮ้อน ต้องดูจั่งค่อยลองดอกลำ ละคันแม่นลูกบุญธรรม ก็ยังพอไคบาง หรือว่าขอเขามา ก็ยังพอ ละไคแนง ละโอ้ย สิหาทางฆ่าเมียอยู่ จั่งสิสั่งมาทำบวบเปลี่ยนอีก ฆ่าแม่อยู่ ละละ ละมานบเอ้ย ฆ่าแม่สาดอให้เมียน อย่าเหลือจงให้ขวางตาคำเอ้ย ฆ่าแม่ตายเองละ ฆ่าแม่สาให้มันตาย อย่าจงแพงคันเหลื่อมไป ละคืนเลี้ยงไปกะคงเลี้ยงปูปานละ เลี้ยงหมูมาไข่กว่านี้จงตีข้าอย่าจงแพง ละ สาธุ สาธุเด้อ เทพดาผู้ทรงแจ้ง และจงเสียปองเป็นสักขีเด้อ ข้าขอพีชีวิตต่อลูกชายขยายเมือง มันเสียเมียก็เสียข้าง สั่งมันดา เมียไม่ และเมื่อชีวิตเมื่อไข่ใจ มอบใส่ลูกชาย ให้เคียงข้างขอเช้าฟ้าจงอีดู ละ ละเสียได้ ได้ลูกกับบ่ฮู้ แม่สิอยู่ให้เครื่องตา แม่งสู่ตายสะยังดี สิสวงใจละใครบ้างละ ละตามันฟัง ตามันทั่ว ใจมันเมา เฮ็ดบ่สร้างไผได้เป็น อย่าเอาอย่างให้มันมีพอนี่ อันแนวคอนต่อพระคุณนะ ละแห่งคิดไปพัดแห่งบุญ หัวใจบุญกะว่าเอนาฮักละ อกเสียหาละเพียพัง อังอุลาโนเสียน บุตรตาคือตาสองเมือง และจากผู้ตาคือ และเพิ่นว่า โอ้ย พ่อแม่เสียน้ำตา นำไฟลูกและเต้าคณะ เจ้านับบ่ไหว และเว้าเพิ่นพ่อกับแม่สามารถเลี้ยงลูกได้ ละโอ้ย แต่ตั้งแต่อ่อนจนว่าอ้าย หมดแต่บุตรหาแต่บุตรละยืนยอง ตอบพระคุณนั้นมีน้อย แห่งคิดไปแห่งกัดกลุ่มละ ละคือไฟสุมออกมาฆ่า ละเหลือใจเด้ เบิ่งสาทอน้ำต่างละ ละสัตว์บ่ได้ซื้อ เสียใจหายในเจ้าของ นะ ละลูกเอ้ยน้อง เจ้าผู้ลูกควงของ ละผู้ถือจองคอย เกือบสวอยตาลาย ทุกข์ละทมกะอยู่ ละจบสุนทร มันตาคอย มันดังอ้อยให้แล้ว อำนะ พ่อแม่เอ้ย ผู้ที่มาฟังธรรมเทศนาต่อ เรื่องวิจารณ์เรื่องว่าบ่อนกรรม ละ ท่านได้จัดแต่งยำสำนวน ภาคอีสานเสียงเลียงสุนทร วันเงาหอยเสียคอยเศร้าลงไว้ละ ข้าวมันดาเกินให้บุตรตาตนเอ้ย สำนึกบาป ขาบน้ำตา บ่เหงือดหนัง อุราเลือน เสือนมาลู โอ้ย เอาล่ะ คุณญาติคุณโยม นิทานเรื่องบ่ฟังความแม่ก็เสีย บ่ฟังความเมียก็จนใจ หรือบุพกรรมพระโมคคัลลานะ พระสาวกฝ่ายซ้ายขององค์สมเด็จพระศาสดาจารย์สัมมาสัมพุทธเจ้า ขอสรุปบั้นท้ายย่อๆ ให้ศรัทธาคุณพญาติแม่โยม พี่น้องชาวบ้านหนองกุงเต่าได้สดับฟัง หลังจากที่คุณแม่ตุรุณีก็เสมือนมารดาเหมือนแม่ผู้หนึ่ง คือกับบุคคลทั่วไปละยาย แม่นลูกแม่นสิตีแม่นสิฆ่า ลาวก็สามารถให้อภัยได้ ยอมเปิดใจกว้างรับทุกอย่างทุกประการ ว่าลูกว่าเต้านั้นเปรียบเสมือนแก้วตาดวงใจ บ่เคียดบ่เกียดบ่ขมจากสิ่งจากอย่าง แม่นลูกสิเอาหมายเอาชีวิต ให้ล้มเสียหายตายเสียจาก แม่ตุรุณีก็ให้อภัยลูกเต้าทุกอย่างทุกประการ เมื่อนายมานพได้สำนึกผิดทุกอย่างทุกประการว่าสิ่งที่ตนทำเป็นสิ่งที่บ่คล่อง เป็นสิ่งที่บ่ดี เป็นสิ่งที่บ่คล่องบ่ควร ก็เลยคิดไขได้ แม่เอ้ย ผมขอโทษเจ้าทุกอย่างทุกประการ ต่อไปนี้ลูกสิบ่เฮ็ด ลูกสิบ่ทำกรรมสร้าง บ่เฮ็ดจักสิ่งจักอย่าง คันว่าเมียบ่ดีนางกนิกา ลูกก็สิไล่หนี นายมานพหลังจากกลับบ้านกลับซองไปก็ไล่นางกนิกาออกจากบ้านออกจากเฮือน ลาวก็เลยตั้งอกตั้งใจเลี้ยงอีแม่ตุรุณี จนตายคาเข้าเน่าคาถา เมี้ยนมัดอัฐิให้ทุกอย่างทุกประการ ศรัทธาอีพ่ออีแม่ เพราะฉะนั้นคุณพ่อญาติแม่โยม เพิ่นก็เลยบอกว่า บุคคลผู้ใดมีความกตัญญูกตเวทิตา เฮ็ดอิหยังก็มีแต่ความเจริญรุ่งเรืองไปทางหน้า นายมานพก็ถือว่าเฮ็ดอนันตริยกรรม กรรมที่ บ่สามารถที่สิไปสวรรค์ได้ ไปนิพพานได้ นรกอย่างเดียวอีพ่อ เพราะว่าหยัง ตีฆ่าแม่ เฮ็ดให้แม่เลือดไหลไคลย้อย ถือว่าเป็นอนันตริยกรรม หลังจากลาวได้ล้มเสียหายตายเสียจากไป ก็เลยได้มีโอกาสได้ไปเกิดในศาสนาพุทธโคดม พระพุทธศาสนาของเฮา องค์โคดมของเฮา ได้เกิดในตระกูลเป็นบุตรชายของโมคคัลลี ซึ่งของลาวก็เกิดเป็นพระโมคคัลลานะ เป็นหมู่เป็นสหายของพระสารีบุตร ในที่สุดทั้งสองคนก็ได้บวชในบวรพระพุทธศาสนา และก็เป็นอัครสาวกฝ่ายซ้ายฝ่ายขวาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระโมคคัลลานะก็ถือว่าเป็นการยกย่อง เป็นอัครสาวก เป็นผู้ที่มีฤทธิ์เดชมาก มากหลายกว่าสาวกทั้งหลายทั้งปวง แม่นสิมี คุณญาติคุณโยม แม่นสิมีฤทธานุภาพหลายก็จริงอยู่ แต่สิ่งที่ทำมาตั้งแต่กรรมในอดีตชาติ ได้เกิดเป็นมานพ เฮ็ดกับแม่ธรณี ฆ่าแม่ให้ล้มเสียหายตายเสียจาก สุดท้ายแม่นหอยละล่องปิวละล่องไปก็ตามซ่าง สุดท้ายแล้วพระโมคคัลลานะก็ถูกฆ่า เพราะว่ากรรมของได้เฮ็ดได้สร้างได้ก่อได้แปง จน 500 ก็ได้ฆ่าล้มเสียหายตายเสียจาก หนีบ่ได้ก็แม่นเวรแม่นกรรมละอีพ่อ เพราะฉะนั้นในนิทานเรื่องบ่ฟังความเมีย บ่ฟังความแม่ก็เสีย บ่ฟังความเมียก็จนใจ หรือว่าบุพกรรมพระโมคคัลลา เจ้าหัวลูกหัวหลานทั้งสามรูปสามนาม ในนามคณะเทศน์ตักกศิลาเสียงธรรม ก็เป็นการสิ้นสุด ปงลงไว้แต่เพียงส่ำนี้ ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปสามนาม ขออ้างอิงเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธ พระธรรม พระสงฆ์ จงดลบันดาลให้คณะศรัทธา คุณพ่อคุณแม่พี่น้องชาวบ้านหนองกุงเต่าทุกๆ ท่านทุกๆ คน จงเป็นผู้มีแต่ความสุขความเจริญ ปราศจากทุกข์ ปราศจากโศก ปราศจากโรค ปราศจากภัย นึกคิดสิ่งใดเป็นไปโดยชอบ ประกอบด้วยธรรมแล้วไซร้ ขอสิ่งนั้นจงพลันสำเร็จ จงทุกๆ ท่านทุกๆ คน รับประทานวิสัชนามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ